กั๋นไปนะ หันแก่บ้านแก่เมืองเฮาเนาะ วันนี้มาปะกั๋นเป๋นเจ๊าสุดท้ายของเดือนธันวา แล้วก็ปี๋จะเส้งไปนะ ปี๋หนูทองจะเคินค่อย ปี๋โงทองจะเข้ามา อี้นะเนาะ เฮาก็จะแก่กั๋นไปแตมปี๋นึ่งนะโลงเน่อ ศรัทธาญาติโยมตังหลาย เนี่ย เฮาว่าสังขารเฮาเนี่ย โอ้ ปี๋นี้ก็ยังว่าดีอยู่นะ โอ้ ปี๋นี้เจ็บหลัง เจ็บแอว เจ็บหัวเข่าแข้งขา โอ้ เข้ามาแตมปี๋นี้ ปุโตไห้หาปี๋เก่า ปี๋แล้วยังดีอยู่นี่ เตียวได้ไปปิ๊นอยู่นี่นะ มันจะห่ำไปหรอ เหมือนกับน้ำดินหินผาดินฟ้าอากาศก็เหมือนกั๋น ปี๋นี้เฮาก็ว่าฝนนี่มันยานานตกล้ำเหลือ มาเยี่ยมตกก้ำแล้ว น้ำถึงเขินก้าอี้นะ น้ำผนัง น้ำเขิน หรือว่าน้ำอ่างเก็บน้ำก็ติ๋มเด็ดเนี่ยอี้นะ ปี๋หน้าซ้ำปุโตไห้หาปี๋เก่า อันนี้เป๋นกำคนเฒ่านะ ไห้หาปี๋เก่าก็ตวย ปี๋แล้วเฮาก็ว่าแล้ง ปี๋นี้ซ้ำจะแล้ง เยียะ ศรัทธาญาติโยมเนาะ ก็จะไปแล้งน้ำจิตน้ำใจ๋กั๋น ศรัทธาญาติโยมตังหลาย อ้าว ฟังกั๋นหลวงกั๋นหลายอยู่บ่ เอิ้นหาไปตังปี้น้อง ตังตาหล่อตาโจก ป้อหลวงอันนั้นก็ฟังกั๋นอยู่ก้า บ่ได้เอ่ยหามึนละ ป้อหลวงอันนั้น ป้อมอยครับหมู่นี้นะ ป้อหลวงสิงห์คำ พรหมปันเขา ดอยหล่อเขา กาแม่ครูลาวัลย์ กุยคำ ก็มึนละแก่ละเนิ่มโทรมานะ วันนั้นแม่หลวงปันตาโจกเปิ้นโทรมาโดย ขอบคุณเด้อ หลวงลาห้องจ้าง ยังฟังกั๋นอยู่ก็ห้ามก่อน ฮะ ออก 96 หลวงลาเปิ้นโทรมาโดย เดี๋ยวนี้ได้ยินจ๋า ได้ยินจ๋า แต่แม่ไข่แก้วนี่เปิ้นฟังอยู่เด้อ แม่ไข่แก้วบ้านเซ็งปู้นนะ เปิ้นฟังอยู่นะ บ่ว่าจะเป๋นตังหลานยายพลอยดอยสะเก็ดก็ฟังกั๋นอยู่ ก็โทรกั๋นมาพ่องเนาะ แม่จันดงพรหมอะนะ ห้วยโจดใต้อะ ฟังกั๋นอยู่ก็ ป้อสำราญ แม่พะเยา หนูเผือกเขานี่นะ แม่ศรีตุ่นผึ้งนี่เปิ้นฟังตลอดดอก แม่ดีเหรอ แม่ดีป่าซางน้อย แม่ดีป่าซางน้อยนี่ เปิ้นก็ถ้าจะฟังอยู่ จั่งโทรมา แม่ต่อมเขา แม่โยงเขา ปีวันเขานี่นะ ปีนั้นสอนเขากั๋นเนี่ย สุวรรณล้อมเขานี่นะ อดไปตังปู้น อบต. โอนสันขูด ตุ๊ปีกอบเขานี่ ตุ๊ปีแตกจิตรกรเขานี่ โอ้ หลายเนอะ ศรัทธา เปิ้นก็ฟังกั๋นอยู่ตังในเมือง ศรัทธา ต่อไปอันนี้ตุ๊ลุงก็จะเอาอันนี้มาว่าเกินนะ วันนี้ทำได้ว่าธรรมตัวเนี่ย ธรรมว่าเนี่ย เอามาว่ามันแรงบึดเนอะ ศรัทธาเนอะ ธรรมว่านั่นนะ ธรรมหยังเนี่ยว่าน่ะ อานิสงส์ของการเสียศพ ว่านี่นะ เฮาได้กึ่งเดียวนี่แหละ มันผากเนี่ย ศรัทธา เนี่ย คุณงาม คุณงามก็ตายเหมือนกั๋น คุณหล่อ คุณเหล่าก็ตายเหมือนกั๋น อย่างนางเขมาเนี่ย คุณงามคนหนึ่งนะ ตัวใดก็มาเมาความงาม รูปโสมนมพรรณเปิ้นงาม เปิ้นตายปะ ขนาดเปิ้นตายแล้วยังมาเมากั๋นอยู่อะ ดู มีมหาเถระ เปิ้นก็เอาไป เปิ้นเรียกว่าลำเปิงหาอสุภะเนี่ยเนาะ คนเฮาเนี่ย โอ้ เจ้าหน้าใหม่ หลวงป้อเปิ้นโทรมา เปิ้นเข้าใจ๋กะ หลวงป้อมานิตนะ อ้าว เพราะฉะนั้น ศรัทธาญาติโยม แรงบึกก็เอามาลืมแถมผากกั๋นเด้อ ตุ๊ลุงก็เตสธรรมกุกุมะมะไปปองเหลือแถมผากนึ่ง ยังบ่ได้เลบเลยฮะ แล้ววันพุธนี่ วันศุกร์ ตอนแลงจะได้นิมันตนาการ อาจารย์อันสามเณรเอาหลักเฮาเนาะ ได้มาตอนแลงพุธ แล้วก็จะได้ปันโจกอวยใจ๋อวยปอนปี๋ใหม่ด้วยวันตี้ 1 ด้วยบุญเนาะ เมื่อแลงวันพุธเน้อ ปอเล่งหนอ เอาพระอาจารย์มากำ เอามาปันโจกอวยใจ๋เนาะ แต่ว่าแลงบึดตุ๊ลุงสายเดี่ยวอยู่ เพราะว่าธรรมมันบ่จบเด้อ วันนี้จะอู้เถิงเรื่อง อู้นัก อู้ปาก เรื่องปากเนาะ เรื่องปาก เวลามันปาก ปากเปิ้นมีปิยวาจา อู้โมนจาหวานก็ดี ปาก อันนี้ลองฟัง แม่น้อยลองฟังนะ มันแปลว่าจื้อ อันปากจะละจะกวะ ปากจะละจะกวะเนี่ย มันหมายถึงหยังกำบึดเนี่ย คำยองวันละคำ ขนาดตุ๊ลุงเป๋นยองแต๊ๆ ตุ๊ลุงยังฮู้ อู้หยังนี่ ผ่อไตผ่อเนย อู้จะละจะกวะ มันจะกำหะกำถอยนะ ศรัทธา บึดลองฟังแม่น้อยลอ มันจะเป๋นกำจะหื้อจา เป๋นแปลเป๋นไทยนะเนาะ เวลาบางคนนี่ปาก ผมก็ต๋ายเพราะปากก็มีนะ ต๋ายเพราะปาก วันนี้ก็เลยจะเอาเนี่ยมาเล่าเรื่องปาก เวลาฝนตกฟ้าฮ้องเนาะ อันนี้เกยเล่าแล้วนะ มื่นละ มาปัดฝุ่นนำกำ ฝนตกฟ้าฮ้อง น้ำเข้าตุงเข้านามาใหม่ๆ เนี่ย ศรัทธา มันฮ้องเดิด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 กั๋น มันผสมพันธุ์กั๋น มันจะเป๋นคน มันเป๋นสัตว์ มันเป๋นกบ ศรัทธา เวลาน้ำเข้าตุงเข้านามาใหม่ๆ หรือว่าฝนตกใหม่ๆ เนี่ย โอ้โต้ มันออกมาแล้วหรอก มันฮ้องออบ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 นะ ฝนเดือน 6 อะ ทีนี้จาวบ้านเขาก็ไปส่อง เปิ้นเอาไฟฉายก้มบีบนี่ก็ติดหน้าผาก เปิ้นก็ส่องไปนะ เวลาแสงก้มบีบนี่นะ มันไปกระทบกับสายตากบนะ มันจะสะท้อนออกมาว่าเป๋นสีเขียวสีชมพูอะดู คล้ายๆ กับตาค้างคาก แต่ว่าความถี่ความห่างนี่มันเต้ากั๋น อันนี้หมู่คนไปเขาอู้ ตุ๊ลุงฟัง ตุ๊ลุงก็บ่ได้ไปกับเขาอะ เนาะ ทีนี้เขาก็ไปหันใช่ไหมเนี่ย มันไฟมันตะเป้ตามันจะหยับก็บ่แตนก็มันหวิดหนีอะนะ เขาเอาไม้ไปบุบมันบอบนะ ปวดตัวงอนนอนหงายเป๋นแบน กบน่ะ โอ้ย เปิ้นว่าสองมือตังบุญมันอุ้มหน้าอุ้มตาให้ว่ะ สองตี๋นตังลุ่มเนี่ย พอมันปั่นนี่ ปะรู้อย่างเปิ้นปั่นรถถีบฟรีหลุด ก็เขาจะไปเยียะเปิ้นยายังเนาะ เออ ของมันเลงโลกตุ๊ เอาใส่แกงแขลำขนาดนั้น ขึ้นว่าอั้นแถมหม้อ เฮ้ย ก็ตึงเน็ตแต่นี้ วันนั้นก็ไปฉันบ่หนู ที่มอนห้วยแก้ว เปิ้นแกงแขอันนี้กะ แกงแขก็ขึ้นลำมันเหนื่อย ทีนี้ก็ต๋ายเพราะปาก ก็มันเหาะมันก็บ่ต๋ายเนาะ ดักอยู่ในฮูบ่ล่ะ ไปว่าหยังกบจำศีลน่ะ เอาเหาะฮ้องออกมาต๋ายแล้วแท้เนาะ เอาแถมเรื่องนึ่ง ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงตึงนักอยู่ บึดจะเปิดสายนักให้หน่อยเนาะ แถมเรื่องนี้เป๋นนิทานธรรมเนาะ นิทานแต่หึงอะ เมินอะนะ บ่ใจ้ว่าวันนี้วันวา เป๋นนิทานแต่หึงเมินนานเนาะ คือว่า ณ ตี้ป่าแห่งนึ่ง มีหนอง หนองน้ำ แล้วก็เต็มไปโดยพืชพันธุ์แมกไม้นานาพันธุ์ มันเป๋นป่าไม้สี่เหล้าเก้ากำนี่กะเนาะ มันมีสัตว์สิ่งหิ่งห้อย บ่ว่าจะเป๋นปอกกางนางนีก้านี่ กวางฟานแรดจ้างเมือเสือหมี เปิ้นก็ไปอาศัยน้ำน่ะ หนองน้ำไปกิ๋นน้ำตี้หั้นน่ะนะ อยู่กั๋นอย่างอุดมสมบูรณ์นะ อุดมสมบูรณ์ สัตว์เล็กสัตว์น้อยก็ไปกิ๋นน้ำตี้หั้นหมด น้ำเป๋นปัจจัยสำคัญ ถ้าป่ามีน้ำบ่มีป่าอยู่บ่ได้นี่นะเนาะ อันนี้ก็อาศัยกิ๋นน้ำหั้นเนาะ น้ำคือชีวิตจิตใจ น้ำคือสายเลือด หล่อเลี้ยงชีวิต ทีนี้อยู่เมินไปเมินไปอะ น้ำตี้ว่าอุดมสมบูรณ์น่ะมันก็แห้งลง แห้งลง จะเป๋นโดยก๋านจะใดบ่ฮู้ ฝนก็บ่ตกถูกต้องต๋ามฤดูกาล เขาเต็ดไม้จ๋า เต็ดไม้ทำลายป่าจ๋า จุนลงโกะลงโกนจ๋า ฝนก็เลยบ่ตกถูกต้องต๋ามฤดูกาลจ๋า ทีนี้ป๋าก้า กุ้งหอยปูปลา ตี้อยู่ในอันหนองน้ำอะนะ ตี้หนีได้ก็ปากั๋นหนี ตี้หนีบ่ได้ก็ปากั๋นต๋ายอะนะ ไผอยู่บ่ได้น้ำแห้งนี้นะ ทีนี้ในหนองน้ำแห้งหั้นก็ยังมีเต่าตั๋วนึ่ง ศรัทธา เต่าตั๋วนี้มันตึงหนีไปไหน จะอยู่ถ่ารอฝนตก เขาหนีก็เขาหนีไปเต๊อะนะ ป๋าก้ากุ้งเหนี่ยวหอยปูปลาก็มาโจ โจมันหนีไปก็นึ่งไป เต่าตั๋วนั้นนะ มันนึ่งขดอยู่นะหั้นเนาะ เต่าตั๋วนี้มันเปิ้นว่า มันสะเทินน้ำสะเทินบกดู บกมันก็อยู่ได้ น้ำมันก็อยู่ได้ เต่านี่บ่ต้องกั๋วหมาขบดู กันหมาจะขบ มันจะหดโห หดตี๋น หดโหเข้าไปในอ่อง ไอ้ก็หมาก็เยียะหยังมันบ่ได้นะ ยิ่งเต่าตั๋วนี้มันกึ๊ดไว้ว่า เออ มันนึกได้ว่าเมื่อก่อนนะ โทษของมันนี่นะ เกยเอาชนะวิ่งแล่นชนะกับกระต่ายได้ มันยิ่งภูมิใจ๋ มันหอมตึงไปไหน ถ่าอยู่หั้นน่ะ ถ่าฝนตก แล้วก็เต่านี่เป๋นสัตว์ตี้ว่าอยู่ในถ้ำนะ ศรัทธาเนาะ อย่างธงเนี่ย ศรัทธา หั้นเน่อ ธงอันธง ธงกฐินเนี่ย ธงกฐินนี่มันจะมีหลายอย่างโล อาจจะมีธงจักเข้เนาะ มีธงเต่าก็มี มีธงจักแคบก็มีอ่ะ มันมีหลายอย่างดู แล้วก็เต่าเนี่ย บทในนิยายธรรมเฮาดู อุทธราเนาะ เต่าน้อยองคำอ่ะ มันมีนะเต่าเนี่ย ทีนี้เต่าก็ตึงอยู่หั้นน่ะ รออยู่ฝนตก ฝนก็บ่ตกสักเตื้อ น้ำหนองแห้งไปติ๊กๆ ทีนี้ก็มีหงส์สองโตนะ อันนี้คือเล่าแล้วเนาะ แม่หลวงพ่อได้ยินก็ดักไว้หั้นกะ ละอ่อนได้ยินเตื้อ บินมาก็หันว่า โอ้ เต่าโตนี้ก็เป๋นหน้าอินดู น้ำบ่แตกขาบ ดินบ่แตกขาบก็หนีไปไหน ก็เกิดความสงสารว่าหงส์สองโตนั่นนะ ก็มาโจนเต่า หนีเต๊อะ เต่าเหย หนีเต๊อะ บ่หนี ข้าตึงบ่หนี เอ้ยดอก ข้าจะอยู่รอฝนตก เอ้ยดอก เอาฝนบ่าเดี่ยวนี่นะ กามันบ่ตกนะ เยจะได้หื้อตึกมาก็ตึมตก เปิ้นป่อยฝุ่นเทมาก็ไปตกให้ตี้อื่นปู้นเนี่ย ไปเต๊อะ ไปเต๊อะ มา ข้าขอจะจ้วยนะ เนี่ย ไป โจจะหื้อข้าก็ตึงไป หงส์สองโตก็ปอออกก้าน อ่ะ ถ้าอย่างอี้ดีกว่า อันเต่าจะรอหื้อฝนตก จะรอหื้อฝนตกอ่ะ เต่าหันหนังสือปีใหม่ปีนี้แล้วกา บ่หันเนี่ย บ่หันก็ดีละ จะตึงอ่านหื้อฟังเด้อ โอ้ หนังสือปีใหม่ปีนี้ร้ายแรงเหมือนกั๋นเด้อ นะ ฝนจะตกมันเป๋นหานะ นี่นะ แล้วก็ของขาวเนี่ย เปิ้นว่า ของขาวจักเปิง ของเหลืองจักแปง ของแดงจักถูก ดู ของขาวจักเปิง ของเหลือง ของแดงจักเปิง แม่น ของเหลืองจักถูกนี่นะ ของขาวแปงนี่ก็คือว่าอันจำก่อนนี่เปิ้นฮิตกั๋นนะเนาะ เป๋นยุกเป๋นยาไปส่งขายนะ โอ้ อันนี้นี่ บ่ดีนะ ผิดต้องกฎหมายเนาะ ผิดกฎหมาย ของเหลือง ของแดงเปิงนี่นะ มันหยังเนี่ย ของแดงเปิง เดี๋ยวยังแควนหน่อยเด้อ โควิดเปิ้นมาต่อต้านหมดนี่ ก่อนนี้เรา โอ้ ก็จะปีใหม่ก็ไอ้นั่น ปะโต เขาขี่รถเหี้ยวโด ขี่รถเหี้ยว ขี่รถโว้ย เดี๋ยวก็ไปสะเหล็กสะหลาม ไปเผลอ ปะโต เอาของเหลือง ของแดงเปิงน่ะ เลิดหะเลิดหาม สะดา เลิดหะเลิดหาม เอาหัวไปหมกใส่เสาไฟฟ้าปองกา อันนั้นก็ปะโต อ่องอ้อได้เหมาะ เอี้ย แอบอ่องอ้ออันนี้ แล้วก็ศรัทธาญาติโยมตังหลาย ของเหลืองถูกนี่มันเป๋นสัง ทองยังแปงอยู่นะ เดี๋ยวเนี่ย ทองเนี่ย ทองคำเนี่ย เปิ้นซื้อทองคำกั๋นแปงอยู่นะ ทองเหลืองหะเหลืองหามนี่ มันบาทหือก็บ่ได้ถามปี้อ้ายจอมยุทธนะ หางเปิ้นนี่มองนิ้วก้อยนี่เด้อ ไอ้จอมยุทธ แล้วก็เปิ้นว่ายังมีแถมอย่างเนี่ย มันถูกนะตุ๊ลุง เอาก็ว่ามันจั้ง เอาไปมาปี้ว่าตุ๊เจ้า ตุ๊เจ้านี่ของเหลืองโด เต็มขึ้นสักเตื้อ ได้ก็เต้าเก่านะ ไอ้น่ะเนาะ เดี๋ยวนี้จะให้ลดราคาเตี้ยๆ ยัง กั๋นเตดอะ เมื่อก่อนเนี่ยตุ๊ลุงเขายังมาปิดตู้ใหม่นะ ก่อนเนี่ยตุ๊ลุงมาโบสถ์ใหญ่เนาะ เปิ้นไปโบสถ์โกมเสาบ่า ตุ๊ลุงเปิ้นบอก ไปโบสถ์โกมเสาบ่าแล้ว ก็เปิ้นจะปกหอเย้าเฮือน เปิ้นเอาตุ๊เจ้าไปสวดโกมเสาก็ลูก เปิ้นจะเอามุยมารวมก็หาหมดแหละ แล้วก็สลาก็นั่งซ่องอันนี้ มันก่อนมันเฮือนใหม่เนาะ แล้วก็เอาเหล็กโกนก็ใส่ในสลุงอะเนาะ น้ำมนต์ก็อยู่ในหั้นเนาะ สวดมนต์แล้วก็ ปู่จานเมื่อกี้นั่นแหละ แล้วก็กันสวดแล้วก็ยังปอด้วยนะ เอามุยไปจดเหล็กหัวเสาทำเนี่ย เหล็กหมู่นากะ เหล็กน้ำมูล มันแบบหมายความคือเนาะ เอาไปมาปลดขันตังบ่า เฮาก็ปลดขันตัง ตุ๊เจ้า เฮาก็เป๋นตุ๊เจ้าใหม่แล้วก็ เอา ได้ผม ได้ผม เดี๋ยวนี้ยังแควนเด้อ เปิ้นใส่หน้ากากเนี่ย เปิ้นใส่หน้ากากมาโตว่ามีอันนี้ทรงเนอะ กับเวลาหอมได้เนี่ยเขามันจะหู้นี่ ปากเขามุมมิมมุมมิม อันที่เปิ้นได้มันก็เอาแฮงทีเดียว การเปิ้นบทสวดได้หอมได้ก็มันปวดโท มันปิ้นหา เฮ้ย เขาใส่หน้ากากนี่นะ ใส่แมสเนี่ย ลองหมดแล้ว การหอมได้ฮะ ก็ไผได้จะหันในปากหอมจะไหวเนาะ เดี๋ยวเอาไปกำไม้เนอะ เสียงไม้ตุ๊ลุงย้ำออกไอ้นะ มันได้แหละ หอมกำแหละ ทีเนี้ย เปิ้นก็ไปโจดเหล็กนะ เอามา ปลดคันต่าง ปลดคันต่าง ปลดรถได้คูณ 5 บาทซะนะ เฮ้ย ก็ขอยืมใส่ถึง 10 เหรียญ 5 คูณ 5 บาท 5 บาท ว่าดู ปลดตุ๊เจ้าได้ดีอี้ เอาบ่ะ เหรียญ เอาไป เหรียญกล้าหาญบ่ะ นี่นะ ทีเนี้ย ศรัทธาญาติโยมตังหลาย อู้ถึงเต่าดู ปลดมาว่าเปีย เป็นปกหอโยเฮินเนี่ย เต่าตัวนี้มันก็ไปไหนวะ ศรัทธาญาติโยมตังหลาย ไปเต๊อะ ไปเต๊อะ อ่านหนังสือปีใหม่แล้วก็ฝนตกจะฮื้อตึมมาตึมตกไอ้นะ โอ้ เต่าก็มาบอกว่า สูเจ้าเขานี่เป็นสัตว์ที่มีปีกนี่ แล้วข้านี่มีปีกนี่ มันจะหนีไปด้วยกันได้จะได้ ไอ้ดอก มีกะ มีวิธีกะ กันตั๋วจะหนีอะ ไอ้ดอก อ่ะ โอเค ตกลง ไปก็ไป จะอุ้มข้าไปก็จะได้ ไอ้นะ หงส์ก็ไปกาบไม้มาตอนหนึ่ง ก็สักศอกปลายเนี่ย ไม้ก้อมนี่นะ อธิบายหื้อเต่าว่า ข้าเขาสองตั๋วนี่นะ จะกำหัวหางไม้นี่นะ กำคุนละผาก จะกาบอาจารย์ จะกาบคุนละผากเองอะ แล้วเต่ากาบตังกลางนี่เนอะ หื้อสูเจ้ากาบตังกลางนี่เนอะ แต่ต้องสัญญาก่อนนะ ในขณะอยู่บนอากาศห้ามปากนะ จะไปปาก โอ้ เปิ้นว่ามันต่างหันมาว่า อันนี้เขาเขียนว่าจะไปปากเนี่ย จะไปปากนะ ไอ้น่ะ อ่ะ ตกลง โอเค ข้าจะบ่ปาก ไอ้ดอก หลังจากนั้นก็ หงส์สองโตกาบสองโหหางไม้เก่า เต่ากาบตังกลาง ปากั๋นบินออกจากหนองน้ำแห้งไป ณ บัดนั้นนะ กะวาบ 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 บินมาไก๋นาแก้วเนาะ มาถึงตี้ตุงตินนาหั้น มีละอ่อนเลี้ยงควาย หลิ้นกั๋นปิ้นหมู่ปิ้นหมู่ ก่อนตี้เขาจะเอาควายเข้าเล้าเข้าแหล่ง เขาจะเอาควายมาจุไว้หั้นดู ตี้ตุงตินนา ตี้นาดินนะกะ พอดีละอ่อนคนหนึ่งมาแซดตาหันใส่ว่า หงส์กับเต่าบินมาดู มันก็ควักควักจี้จี้บอกเจ้าหมู่มันว่า โอ้ย หงส์หามเต่า หงส์หามเต่าอ่ะ เขาก็ควักควักจี้จี้ หงส์หามเต่า หงส์หามเต่า ทีนี้เต่าตัวนี้มันได้ยิน มันเกิดความปอใจ๋ขึ้นมา มันก็กึ๊ดในใจ๋ว่า เอ๊ะ ละอ่อนคนนี้มีตาเสียเปล่า แต่หามีแววไม่ อีดอก ดู หาว่าหงส์หามเต่าอ่ะ ความจริงนี่เต่าหาบหงส์นะ เต่าหาบหงส์นะ จะบอกหื้อ บ่ได้ บ่ได้ ถ้าอย่างอั้นจะต้องแถลงข่าวตางอากาศก่อน อีดอก มันก็อ้าปากจะอู้ปูดโต้ตี้ไหนได้ ปากก็หลุดจากไม้ก็ไหวหวีไหวเวินลอยละลิ้วปิวละล่อง ตกลงมาเสร็จเดซะโมเล่ ต๋ายเลยอะ นี่ ต๋ายแอ้ง กำยองบอกว่า เย็ดขี้ อันนี้กำเก่านะลูกนะ ไปมีเย็ดขี้อะ อันนี้หมายความว่าต๋ายแล้ว เสร็จแบบกองดองนี่นะ อันนี้เพราะว่าต๋ายเพราะปากเนอะ ศรัทธาญาติโยมตังหลายนะ เอามาเล่าสู่จู้กั๋นฟังเป๋นนิทานก้อมนะ ปะลำปะลาแต่หึงอะ เมื่อเนาะ เกยเอามาเล่าละกำลูเนาะ ก็เอามาเล่าหื้อศรัทธาได้ฟังแถมกำนึ่งเนาะ ตอนนี้ไปเอาอันนี้มากำนึ่งเกินนะ ศรัทธา อันนี้เป๋นคำคมคารมของตุ๊ลุงธรรม ข้อคิดคำคมคารมของตุ๊ลุงธรรม เมตตาบารมีธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่กระหม่อมทองนะ ตำบลนครเจดีย์ อำเภอป่าซาง ปีแล้วตุ๊ลุงไปเข้ากรรมเปิ้นมอบมานี่ เอาอันนี้แถมกำนึ่งเกิน อันนี้เป๋นกำของเปิ้นนะ ศรัทธาญาติโยมตังหลาย อันนี้กำว่าเรื่องของติดแน่ เฮาติดหยังพ่อง ศรัทธาญาติโยม ติดหยัง เฮาติดหยัง มันมีนี่หมดอะนะ ลองผ่อเด้อ เฮาบ่า เฮาติดบ่าเบอนี่ก็คือติดอกติดใจ๋ ศรัทธาญาติโยมตังหลาย อย่างเฮาไปกิ๋นไปตานวันนั้นเนาะ ไปกิ๋นไปตานวันนั้น บ่ว่าจะเป๋นวัดดงนิมิตรก็ดี คุณหลวงคุณหลาย พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดก็เปิ้นมา 69 ต๋นก็ดูโหวัด แต่ตุ๊ลุงไปกำลุนนะ ก๋องเปิ้นบ่มาแล้ว แล้วก็มาติดใจ๋แถมนะ ตี้เปิ้นต้อนรับนะ มันอยู่ตี้ความประทับใจ๋ ศรัทธาญาติโยม ต้อนรับนี่นะ ติดอกติดใจ๋บ่าเบอนี่นะ อย่างไปวัดพระอาจารย์เณรหลักเฮานี่นะ เปิ้นต้อนรับดี ปอลำบุญ ปอลำติบ เปิ้นต้อนรับดี แป๋งตี้หลับตี้นอน ตู้น้อยแถมตู้นึ่ง ห้องกุฏิเปิ้นในตำบลเปิ้นสองจั้นเนาะ มีห้าห้อง หกห้องกั๋น เปิ้นได้เนาะ เตียงเดียวเนาะ เ ต็นท์ตี้โพด โอ้ ตี้นอนเปิ้นเหมาะ ห้องน้ำก็เหมาะอย่างรีสอร์ทแหละ อย่างตุ๊ลุงเกยไปนอนตี้อันวัดแม่แลง ไปจ้วยงานศพครูบาหอม โอ้ อาจารย์ใบฎีกาถนอมเปิ้นจัดตี้หลับตี้นอน ก็อันนั้นก็เหมาะ โพดโธ่ ช่วงนั้นนี่ไปนอนคราวนั้นเนี่ยเนาะ ศพครูบา หนาวขนาด หนาวขนาดละ อ้าว แล้วก็อันติดอกติดใจ๋ตอนตี้เปิ้นต้อนฮับขับสู้อยู่นะเนาะ ไปนอนในคืนหนึ่งตี้วัดแสนเหมิงนะ นี่เปิ้นหมายความว่าติดอกติดใจ๋ก๋านต้อนฮับเนาะ แล้วก็ติดบันไลคือหยัง ติดอบายมุขนี่ ศรัทธา อบายมุขเนี่ย มุขแห่งความหายนะเนาะ มุขนี่แปลว่าปาก ประตูแห่งความหายนะ เอา ศรัทธาญาติโยมตังหลาย เปิ้นหลิ้นก็จ่างหลิ้น เปิ้นโลยก็จ่างโลย ศรัทธา เปิ้นได้มา เปิ้นเก็บ เปิ้นงำไว้นะ ยามพ่องมันได้มาแล้วมันบ่ฮู้จักเลิก มันก็เสี้ยงไปเสี้ยงไป มันก็เป๋นธรรมดาเนาะ ใก้มา ใก้มา ใก้แจ้งมา เข้าหาอัน มันเข้าหาอันเจ้ามือหมดเนาะ ติดบันไลคือติดอบายมุขเนาะ ศรัทธาญาติโยมตังหลาย หลิ้นก็เอามอกเอาโมนในกั๋นเนาะ จะไปหม่อมแจ้ใส่มันลำไปอะเนาะ แล้วเวลามันปุ๊ดตี๋นปูอะหัว ปุ๊ดตี๋นปูอะ แล้วก็ติดปุ้นตุ๊กข์นี่เหรอ โอ้ อันนี้ก็ติดปุ้นตุ๊กข์นี่ก็หมายความว่า ติดน้ำธรรมกำสอน โอ้ แต่คืนแล้วนี่เฮาฟัง อาจารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว ท่านพระครูกัลยาณปราโมทย์นะ เจ้าอาวาสวัดม่อนห้วยแก้ว เปิ้นมาอู้มาโซะผญา มาโซะกั๋นโมนแต๊ๆ ศรัทธาญาติโยมเอ้ย ก็เรียกว่าเป๋นสั่งสอนนะ เปิ้นท่องเข้ากั๋นหล่องๆ นะ ถ้าเป๋นนักฟุตบอลเนี่ย เปิ้นเตะบอลเข้าขากั๋นดีเว้ย เปิ้นฮับกั๋นได้นะ เปิ้นมีปัญญาเสมอกั๋นเนาะ โอ้ เปิ้นอู้กั๋นโมน ตุ๊ลุงก็ฟังจ๋นจบอะ ศรัทธาญาติโยม และตี้เปิ้นประทับใจ๋นี่ก็คือว่า อี่แม่เขาฟังแล้วนะ ได้ยินว่านอนบ่หลับนะ เนี่ย มันติดใจ๋กำสอนด้วยเนาะ ติดปุ้นตุ๊กข์นี่คือติดน้ำธรรมกำสอนนี่ อ๋อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ติดอย่างแม่หลวงเขาเนี่ย แต่กำอู้ตุ๊ลุงนี่มีปิ้นไผตี้มาติดใจ๋ ตุ๊ลุงก็อู้ไปนะ สัพเพเหระเนาะ อันเนี้ย ศรัทธาญาติโยมตังหลาย ครูบาอาจารย์เนี่ย เปิ้นก็ตั้งอกตั้งใจ๋มา มากั๋น อย่างตุ๊ลุงยังแควนหน่อย มันจู้เก้าก้าง ศรัทธา อันนั้นก็ แต่มัน อาจารย์พระครู ผอ.หอมแตนกำหยังก็หื้อตุ๊ลุงแตน มันอยู่เก้าก้าง อย่างอาจารย์วรรณชัยเขาได้ปู๊ดว่าอยู่แปดอยปู้นน่ะ ศรัทธา ขุนแปะเบิดดู โอ้ ปี๋ไหนตุ๊ลุงก็ไปเตื้อนึ่งไปนอน ไปจะหื้อ ว่างานกฐินเนี่ย สุมาเด้อตุ๊ลุงไปนั้นนั่งรถกุ่นบ่ฮอด ศรัทธา เปิ้นนี่ลุกปู้นมาดู จบนี่ 10 โมงเลยเนาะ ไปถึงปู้นน่ะพิมพ์เต็งปู้นน่ะ ศรัทธา อีดู เนี่ย เปิ้นจิตสาธารณะนะ จิตตี้ว่าเปิ้นมาเผยแผ่ธรรมนะ แล้วก็ท่านพระครูเขาเนี่ย อย่างน้องผาขาวเนี่ย เปิ้นก็อยู่หลายปี๋ปู้นน่ะดู เปิ้นก็ยังมาเนาะ หลายตี้หลายตาง แต่ว่าเดี๋ยวนี้ อันเปิ้นก็อยู่คนตี้เดียวก็อู้กั๋นได้นะ ศรัทธา หมายความว่าอู้โต้ตอบกั๋นได้ ยามคืนปึ๊ดถ้าผ่อลอ ถ้าผ่อแล้วก็ถ้าชมตวย เนี่ย ถ้าตึงผ่อตึงชมนะ ศรัทธา โดยเมตตาบารมีธรรม ตั้งแต่ 2 ทุ่มไปก็ท่านพระครูโสภณปริยัตินะ เลขารองเจ้าคณะจังหวัดนะ วัดพระสิงห์นะ แม่นกะเนาะ เปิ้นจะมาดำเนินรายการนะเนาะ ตั้งแต่ 2 ทุ่มเป๋นต้นไป และก็ปู้นเนาะ ถึงฮิมเต็งปู้นก็ เปิ้นจะมีเป๋นทีมอะนะ ธรรมะเป๋นทีม เหมือนอย่างเปิ้นว่า สูตรของเฮานี่ก็มีไผ พระครูอภิวัฒนวิกรม อันนี้เปิ้นเป๋น ผอ. ผู้ดำเนินงาน ถ้าดำเนินการ พระครูสุเมธธรรมเสวี วัดม่อนฤๅษี พระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว นะ ตามตี้หันในลายในใบนะ พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว ปุตโร อย่างม่อนตึงหมดเนอะ อย่างมันสมองตึงหมดนะ ศรัทธาญาติโยม ถ้าฟังเนี่ย ไปหลับเนี่ย ในกาแฟกินในถ้วยเนี่ย เอาเม่งไว้ด้วยเด้อ เอาเม่งไว้ด้วย ไอ้อะ ตุ๊ลุงไปโซดเปิ้นน่ะ โอ้ แตนน่ะ แตนน่ะ บ่ต้องมึนๆ นะ ได้มุย มันแตนเปิ้น ลองว่าแล้วนี่ กันอย่าว่าสายเดี่ยวนี่ เฮากึ๊ดไหนได้ก็ว่าไปอันนี้ ไหน ศรัทธา เนาะ กันถ้าว่า ภาคสนามนี่วันค่ำเป๋นวันค่ำ เฮาตักคนนั้นตักคนนี้ได้หรอ แต่ว่าอย่างอี้เนี่ย โอ้ ก๋านอู้ก๋านจ๋าจะธรรมดานะ สถานการณ์เกมงานกั๋น ทำก๋านบ้านไว้นะ เอาหยังมาอู้เปิ้น พ่องเปิ้นโทรมาหลังไมค์ว่า โต๊ะ กำอู้กำจ๋าตู้ตึงมีกา จะได้เนาะ ก็บึดเอาหั้งคนนึ่งมาว่า บึดเอาคน หมายความว่าสุมาแต่แม่น่ะถูกละ แล้วเด็กก็เอาแม่เดือนเพ็ญพ่องก้าเนี่ย เปิ้นเขียนมา แต่ตุ๊ลุงก็มาใส่นมใส่เนยใส่ไข่ไปโดย มันนี่นะ เปิ้นเป๋นแนวทางดอก อันนี้เฮาก็มีกำอู้เหมือนกั๋นนะ ศรัทธากำอู้ตึงเหมือนกั๋นลูก อันนั้นก็ แต่เด็กก็เปิ้นส่งไลน์มาก็จะไปว่ากั๋นเนอะ ท่านเขาได้อ่านแล้วก็บ่เป๋นหยัง แต่ว่าแม่หลวงเขาตาสีตาสาตี้เปิ้นมีไลน์อะ เปิ้นได้ยินเตอลูกเนาะ ตุ๊ลุงก็เลยเอามาเผยแผ่ ใส่นมใส่เนยใส่ไข่ไปพ่องอ่ะนะ อดใจ๋ฟัง เฮาฟังแล้ว เฮาได้อ่านแล้วก็บ่เป๋นหยังอะเนาะ แล้วก็ฟังตุ๊ลุงเผยแผ่ไปตอนตี้เปิ้นได้อ่านเลยอะนะ ตี้เปิ้นตาสีตาสา เปิ้นมีลงมีไลน์อะ ติดป๊นตุ๊กข์ก็ติดน้ำธรรมกำสอนเนอะ เฮาฟังแล้วก็ม่วนอกม่วนใจ๋ ปี้น้องตังใก้ตังไก๋เปิ้นโทรมา ปุ้นน่ะ แผวพะเยาเจียงฮายเปิ้นดู เปิ้นโทรกั๋นมา แผวแม่สายปุ้นน่ะ เปิ้นโทรนะดู แหม เป๋นจี้ดู เมืองฝางก้านี่ นี่เป๋นประจ๋ำอยู่ละ แล้วก็ติดต้องถอนนี่ ติดไอ้อื้อ ติดไอ้อื้อต้องถอนนะ จั่งซี้มันต้องถอนกะ ติดต้องถอนคือติดสุรายาเมา นี่ ติดสุรายาเมา ก็กิ๋นก็มอกปอฮ้ายปอดีเนอะ เอามาเฮาจ๋ำเจ้าหน้าเจ้าหนี้บ่ได้นี่ก็เอากั๋นนะเอ้ย ปุตโต กั๋นแล้วมันมีโควิดมาติดต่อนี่นะ ปุตโต แต่ขายเหล้าโมนจะกำกะเนาะ ไอ้อื้อเนี่ย ติดเหล้าติดยานี่นะแก่เนอะ ศรัทธาญาติโยมตังหลาย ติดแล้วต้องถอนก็ติด ติดไอ้อื้อสุรายาเมา มันก็ดีเหมือนกั๋นดู ศรัทธาญาติโยม จะว่าเป๋นใจ๋หื้อคนเมานะ ผ่อแล้วอันใดก็เป๋นอย่างมันหมดนี่ เฮามากึ๊ดผ่อนะ ก็หยัง ก็เลี้ยงไก่กูเหล้าปันน่ะ คือเขาขึ้นเอาเหล้าไปในเลี้ยงผีน่ะเนาะ ก็ขึ้นขันตัง ผ่อเนาะ ขันตังมาดื่ม มาดื่มเมนี่ ไอ้อื้อนะ เนี่ยแสดงว่ามันอยู่ในวงในนะ แต่ขันตัง ขันตังครูอันนั้นครูอันนี้เปิ้นมีโล เดี๋ยวคือลิ้นปูแดงกันนี่ เอ้ย เมื่อก่อนนี่ มันเป๋นอัน 35 นี่ดู แล้วก็ สรท ไงอะ เดี๋ยวนี้คือลิ้นปูแดง มันนึกคืนขึ้นไปได้ แต่ขันตังนี่เต้าเก่าอ่ะ แต่ว่าอันขันตังอันนี้นี่ แหมก้าวนะ คนมาลิ้นเลเจนซี่ครับวันนี้ โอ้ มีหันลายเนี่ยเนาะ เป๋นเจ้าของเขิง เปิ้นก็มีเป๋นธรรมดา เปิ้นไหว้เจ้าตี้เปิ้นโน่ เปิ้นจะเอาขันตังเนาะ เจ้าของเขิงน่ะ ตุ๊เจ้าเฮานี่ก็ถ้าดัดจิหน่อยก็อาจจะหื้มหูเนาะ เอ้า คิงลองเปิดผ่อเกิน ถ้ามันดังนี่ จะไปซื้อมาหื้อ เปิดก็ดังกว่า โอ้ ก็ไปใจ๊อยู่หื้อ มันดังเลย อันสุรา สุราเนาะ เฮ้ย มาก็กิ๋นไป เอามาปอฮ้ายปอดีเนอะ นะเนอะ ไปเอาแก่ให้ ติดทรัพย์สินบางเบา ติดทรัพย์สินบางเบาก็คือ ติดอีหนูว่ะ โอ้โธ่ ลองไปกะ คาราโอเกะกะ หยังกะนะ เขาว่านะ จ่ายเงินติ๊กๆ ก็ นี่ ติดขัดขัดถูถูก็ติดบ่าหวยนะ โอ้ เตือนไม้ก้ำ ไม้สลีกะแน่เก่ามันนะ เปิ้นเอาแป้ง ขนาดกบขะตูเนี่ย อะ ฮู้จักกับกบข้างคากอะ ข้างคาก กบขะตูเนี่ย เอาแป้งไปพุกพุกพุกเปิ้นว่า นะ เอาพุกต๊องพ่อง พุกตังหลังพ่อง แล้วผ่อมันเป๋นเลขหยังบ่า มันเมาขนาดนะ คนเฮานะ คันมันเมาบ่าเมาวินอะไรนะ เปิ้นว่า แต่ในอาจารย์ในใบ้หวยเก่งนี่ก็ไป นี่ว่าบ่าเมาวินเฮา เปิ้นบอกหวยกำเนี่ยก็ไป นะ มันเมาโด เมาเลขเมาหวยเนี่ยนะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรค เมาในโชคเมาพนันเมาตัณหา เมาตัณหา ลูกตกคันไดฮ้อง อ้า อ้า เดี๋ยวก่อน เดี๋ยวก่อน แม่หมัน ผ่อก่อน มันเป๋นเลขหยัง มันเมาพนันนู่นเนาะ แหม ก็หยัง 91 19 ไผถูกพ่อง กำฝันแน่แต้มแป้เครื่องหมุน เหลือปีนั้นรุ่น เหลือกระเตียวกอบ จะมาเถอะนะ หุมไผหุมมันได้ เอาอันขี้เตาอะ เอาหยังไปพุกพุก อันแล้วก็ขีด ผ่อนะ เขาผ่อ มันจะปิ้นเลขหยังเอี้ยเนาะ แต่ก็ฝันกาม แต่ก็หยังเอี้ย มันถึงมีแล้วเนาะ ติดบ่าหวยเนอะ แล้วก็ติดไม่สวยก็คือติดสินบนน่ะ นะ ติดสินบนดอก ติดสินบนเจ้าหน้าที่เหรอ อ้าว โดนสองข้อหา โดนสองข้อหานะ ถ้าเปิ้นกินนี่นะ เปิ้นกินแหละ ติดมงคลคือติดกัณฑ์เตศน์นี่ ศรัทธาญาติโยมทั้งหลาย โอ้ วันนี้มีตั๋วจ้วยเนอะ วันนี้มีตั๋วจ้วยหน่อย เปิ้นฮอมวันนั้นไปจ้วยงานประกาศตี้วัดแสนเหมิง แล้วก็ตี้วัดม่อนห้วยแก้ว เปิ้นฮอมมาหน่อย ก็เดี๋ยวจะอ่านก่อน ติดกัณฑ์เตศน์นะ กัณฑ์เตศน์นี่ก็สำคัญนะ ศรัทธาญาติโยม แต่ตุ๊ลุงนี่จะเรียกร้องเนอะ เปิ้นฟังก็ต๋าม ฟังก็ต๋าม กัณฑ์มีธรรมมาเนี่ย กัณฑ์มีธรรมมาเตศน์เนี่ย ตุ๊ลุงก็มีกำตึกเหมือนกันโด กำอู้กำจ๋านี่ก็เหมือนกันนะ ซำเตอก็มันอู้บ่ไหลนะ มันแล้วแต่อารมณ์เหมือนกันเนอะ ศรัทธาเนอะ คันเฮาอารมณ์ขุ่นโม้นี่มันก็เต้าใดอะนะ คันอารมณ์เฮา โอ้โห คึกคักเนอะนี่นะ อย่างวันนี้ตุ๊ลุงก็ มันนอนบ่หลับมาสองคืนเฮ้ย มันก็แปลกเหมือนกันนะ ว่าก่อนเนาะ ว่าฟังพระอาจารย์เอาหลักจบแล้วก็หาเมื่อหลับได้ ขนาดนอนห้องใหม่ได้นะ โอ้ เผลอหลับไปแหมหน่อยนี่กำเดียว แจ้งแล้วอะ ตื่นจะแจ้งตื่นแล้วอะ ลุกมานึ่งข้าวไว้ดู แล้วมันขึ้นแล้วนี่ก็อันน่ะ มานอนจูเก้ากลางไปนะ ฟังท่านพระครูเขาก็อู้มนต์แตะมนต์ว่า ท่านพระครูสถิต ท่านพระครูกัลยา อู้เข้า อู้เข้า เปิ้นจบรายการ ก็หาเมื่อหลับก็บ่ได้ เอ๊ะ ก็แปลก มันจะกึ๊ดเนี่ยนะ กึ๊ดอยู่เหมือนกันน่ะ นะ เฮาว่าไปกึ๊ด ไปกึ๊ด เปิดหูคิงมันกึ๊ดไปจะนักอะ บีบโคมส่องผ่อนาฬิกาข้างฝา โอ้ ปอ 11 โมงแล้วนี่ ก็ตั้งใดเครื่องใดก็ยังตึงๆ ได้ยินอยู่นะ กันอยู่ห้องใหม่นี่มันได้ยินนะ มันเต็นมันนั้นมีที่ผิวอะ อยู่ที่ห้องส่งนี่ก็ได้ยินอยู่ พองห้องกระจกแล้วเนาะ กันเดียวก็จัดเตียงก็มาเปิดฟังเพลงในอันวิทยุไอ้ดู เจเจก็ลงนานก็มวนอ่ะ เปิดอันเพลงสุรพลกับสอนคีรีอ่ะ ฟังจนว่าเปิ้นขาวอพระพุทธเจ้าแล้วแหละ จบแล้วสักกำเดียว มันถึงตี 1 อ่ะ ตุ๊ลุงตั้งเวลานะ ตี 1 อันก็ติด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 ก็ปวดดีดพืชอ่ะเนอะ ลูกก็มาเปิดสถานีอันนี้นะ ตี 1 อ่ะ ลุกมา ลุกสถา มานั่งถ่ายนี่ก่อนนี่นะ 2 ชั่วโมง ตี 1 ตี 2 แล้วก็มาเกมตัวเข้ารายการนี่กะเนาะ ถึงไหนละ เดี๋ยวก่อนเนอะ ติดใบหวย ติดสินบุญ ติดกัณฑ์เตศน์ ตึกติดกัณฑ์เตศน์นี่นะ ติดมงคลคือติดกัณฑ์เตศน์ กันถ้าว่าเปิ้นจะเตศน์ธรรมก่อนเนี่ย ผู้ลามมันเอาขันฮอนนะดอก ฮอมกัณฑ์เตศน์หนึ่ง ปากันฮอมกัณฑ์เตศน์เนอะ ก็เด็กก็ก้องแก้งก้องแก้ง อันนี้เหรียญบาททั้งหมดแหละ การมันดังแล้วไปก็เอาใบโมงลบปื้นเนอะ เอาใบสีโมงลบปื้นนั่นเหรอ ติดสินบุญ ติดกัณฑ์เตศน์เนาะ ติดธรรมหื้อเครียดนะ ติดหนี้ติดสินว่ะ โอ้ ระยะนี้นะ อย่างตุ๊ลุงนะ เปียนโหง เปียนโหง ปอออกศรัทธาเนาะ ตั้งแต่เปิ้นก็บ่ใจ้ว่ามันเลิศเข้าตาแต๊ๆ เปิ้นจ๋ำเป๋นต้องยืมเนาะ ลูกเต้าเหล่าหลานเฮียนหนังสือ ไอ้เนาะ ก็เลยมาติดหนี้ติดสินกับหำกับเฮนนี่ก็ประมาณนะ ก็เลยเครียดอะ ศรัทธาญาติโยมเนาะ นะ คนเฮานี่กันอยู่ด้วยกัน กูเป๋นกูนะ กูโผโตเมกัน มันมีสตางค์ มันอู้กันบ่ม่วนว่ะเขาว่า มันถึงแป๋งหน้างอคอหักใส่กันนะ นะ เป๋นดีเอ็นดูแต่ แล้วเกิดการหย่าร้างหนักเนิ่นเดี๋ยวนี้นะ ลูกก็มีปัญหาอันนี้นะ ถ้าเธออยู่กันนะ ดัดกุ้มเฒ่าเต้าตายก้า ปอบั้นปลายชีวิตละ ปอมัชฌิมวัยอะ ปัจฉิมวัยพองไรอะ ลากันเลิกกันก็มีนะ ศรัทธาจังมีนะ เนาะ เพราะว่าอัน เจ้าเตอก็อู้เข้ากันพองก้าม เข้าใจ๋กันก้าไอ้น่ะ หื้อเข้าอกเข้าใจ๋กันนะ หื้อเข้าอกเข้าใจ๋กัน การติดสิน ติดหนี้ติดสินเนอะ ศรัทธา มีหนี้ก็มีหน้าเนาะ การปิ้นหนี้เนี่ยมันถึงหมด อย่างเขายืมเฮาไปนี่ก็ยังแควนหน่อยนะ การเขาปิ้นหนี้เฮานี่เฮาบ่เดือดร้อน การเฮาปิ้นหนี้เปิ้นนี่กะ การหันหน้าก็บ่ฮู้ มันถึงตีนผายมือผายมาเลย มันเป๋นหยังเนอะเนี่ย กะเขาติดหนี้เฮานะ มันเป๋นหยังเนอะ นั่นลืมนะ ไว้หื้อกั๋นเนอะ ไว้หื้อกั๋นเนอะ ก็มันลืม เดี๋ยวเฮา เฮาก็บ่ลืมเหมือนกัน แล้วก็บ่สายสักเตื้ออะ แล้วก็บ่โทรไปอะเนาะ กันไผเป๋นหนี้อย่างตุ๊ลุงนี่นะ ศรัทธา ได้เจ้าหนี้อย่างตุ๊ลุงนี่นะ สบายเน่อ เฮาตึงบ่กล้าจะโทรเขาเนาะ จะหื้ออั้นเหาะ บ่กล้าจะโทรกันนะ แต่ก็โทรกันก็มันเดือดร้อนกัน แต่ว่าอย่างตุ๊ลุงตึงหมดนี่นะ หวยนี่ก็เปิ้นยุบอ่ะเน่อ ตึงบ่แตงหวยสักเตื้อ มันโหมอะเนี่ยนะ กันแม่ก้าหวยเข้ามา มาเน่อ ถ้าตุ๊ลุงแตงหวยก็ฝนตกอ่ะเน่อ แต๊เน่อ มีกะเปิ้นเอาตาเน่อ ใบหวยนะ ตุ๊ลุงเอา 12 ล้าน วันนั้นก็แม่แสงกันเนาะ แม่แสงก็หื้อนะ ได้โกรธมันได้ด้วยแม่แสง แม่แสงจันทร์ ปลาค่าบ่ เปิ้นเอาถวายสองใบกันเน่อ เอ๊ะ มันได้โกรธมันได้มันหลังกะ มันจะได้ลดกำนี้ กันถูกกำเนี่ยซื้อรถกำก่อนอะเนาะ โอ้ ไปไหนก็อยากตีนปุ๊ดนะ มันมีรถเนี่ย เอา มีหนี้ก็มีนะ อินาทานังทุกขังโลเก การกู้หนี้เป็นทุกข์ในโลก ก็เป็นหยังก่อยจ่ายก่อยจ่ายไป เดี๋ยวนี้เขากู้กันว่ะ อาจารย์พระครูสถิตว่านะ บ่าเดี๋ยวนี้มันจะว่าคนที่เป๋นหนี้นั่นนะ โกนะ คนเจ้าหนี้โกอะ โกอย่างใด เพราะว่าโกเปิ้นบ่สาย เพราะว่ายุคนี้สมัยนี้นะ เซาะเบ้หาเงินหาเข็มเนาะ โกเปิ้นบ่สาย เป๋นว่าเจ้าหนี้โกอะ โกว่าเอาเงินกูไปสูนเนี่ยกะ ลงทุนลงหยังก็เขาก็บ่ได้นี่ ไปใส่สารลำไยก็บ่ได้นี่นะ อำดังว่าแต่หายตึงดอกตึงตื่น มันกึดมันโกอะนะ มันได้คืนเนี่ยกะ จั่งใดก็ถ้อยทีถ้อยอาศัยกันเน่อ ก้อยอู้ก้อยจ๋ากันไป มันจะว่าทวงหนี้โหดน้ำใจนะ ร้อยละ 20 น้ำใจ เอา ต่อไปก็ติดจำใจใฝ่ถวิล นี่ ติดจำใจใฝ่ถวิล คือติดหยัง ติดทรัพย์สินเงินตรา นี่ เซาะเบ้หาเงินนี่กะ ศรัทธาเอ้ย เงินเข้าเงินของ เซาะเบ้หาเงินได้แล้วก็เก็บไว้พ่องเน่อ ศรัทธา ไปกินง่ายจ่ายอวยเน่อลุงเน่อ ไปกินง่ายจ่ายอวย แล้วได้เงินเดือนมาแล้วก็ 600 ก็เอาทำบุญใน 100 นึงเอาแล้วนะ แล้วนั่นก็เก็บไว้ เป๋นการส่วนตัวพ่องเน่อลุงเน่อ เก็บไว้หื้อเลี้ยงลูกเลี้ยงหลานนำเหลอ เขาก็ฮิหามาได้ ในหลวงก็เอาไว้หั้นกะ เวลากินเวลาตาน เวลาเจ็บปินยินอุ่นก็จะใจ๊เงินอันเนี้ยนะ เบี้ยยังชีพเนี่ยกะ เงินเดือนแม่หลวงเขาเนี่ย เนี่ยก็ไปป้องเขาหมดเออ ไปเป๋นหยัง เขาถึงเซาะหาได้อยู่ เอามาคืนแล้วเนี่ยนะ เฮานอนหลับนำก่อน คนเฒ่าอะไรอย่างเอี้ยเนาะ พี่ตายแม่ก็นอนหลับ โอ้ย ยิ้มหลับนอนน่ะ มันหลับเอ้ย เปิ้นนี่หลับกันนี่หลับอ่ะ แถมหน่อย สูเขาเฒ่ามา สูตึงแต่ฮู้ก็มาฮู้เห็มเดียวเนี่ย ศรัทธาเอ้ย มันนี่ไข่มันแจ้งนะตายอ่ะ ก็มานอนหลับนี่นะ เวลานานสำหรับคนที่ไม่หลับนี่นะเนาะ การเฮาหลับกันเดียว แจ้งแล้วอ่ะ แล้วก็มาฝันดีอ่ะ อ้าว แล้วก็ติดสามีภรรยาคือติดกิ๊กกับชู้ เฮ้ยโล ติดเกิดความรอบรู้ คือติดใฝ่ศึกษา ติดใจใฝ่ศึกษา นี่ ใฝ่ศึกษาเนอ ศรัทธาญาติโยมตังหลาย แล้วก็ติดยอดปรารถนา คือติดสวรรค์จั้นนิพพาน นี่ นิพพานังปรมังสุขขัง เนี่ย ศรัทธาเนอ ขอหื้อได้ไปสวรรค์ก็ดี มันได้ไปไหนก็เกิดมาเป๋นคนเนี่ยเนอ ศรัทธาเนอ เปิ้นว่าเมืองคนเนี่ย มันได้หมด เป๋นตางสามแพร่งสามสิ้นนะ อย่างปี้น้องเปิ้นตี้เปิ้นล่วงลับดับขันไป ปี้น้องก่อน ปี้น้องจาวดอยเปิ้นว่า กันว่าสมาชิกในหมู่บ้านเปิ้นตาย เปิ้นนึ่งเอาอันเนี่ย เอาขอบกกาเสมกาผ้ากามุยกาใส่โตยไปนะ เปิ้นกึ๊ดว่า ถ้าสูเขามาเกิดชาติหน้าชาติใดก็บ่ต้องไปเกิดเมืองสวรรค์ บ่ต้องไปเกิดเมืองนิพพาน มาเกิดเมืองมนุษย์เนี่ย สวรรค์นิพพานนี่มันมีตี้บุกตี้เบิก แต่อีแต๊น่ะ เมืองมนุษย์นี่มันเป๋นตางสามแพร่ง เฮาจะไปนิพพาน ก็เริ่มตั้งแต่เป๋นคนเป๋นมนุษย์เนี่ย จะไปสวรรค์ก็เริ่มตั้งแต่เป๋นมนุษย์เนี่ย จะลงสุดจะไปหม้อนรก ก็เริ่มตั้งแต่มนุษย์ เป๋นตางสามแพร่งกันเนาะ ศรัทธาเนาะ เอา จบไป เอา นี่แหมกำนึ่ง กำกึ๊ดกำเมือง ข้อคิดกำเมืองนะ อันนี้เป๋นกำมนต์งันได้นะลุงเนอะ ไปกึ๊ดหนักนะ ลาบจะลำ ต้องใส่ดี และก็เพ่หุม แต่กะ แป้งหวานเนี่ยมันต้องเอานะ ก็ถ้ามันไม่ดีแล้วนะ มีเพ่หุมแล้วนะ เหมาะ โอ้ ว่าแล้วก็น้ำลายปุ ลาบจะล่ำเนี่ยนะ ปอเล้งนะ ลงเอาหื้อก็ยังมีอยู่ดู หยัง น้ำดี ดีไหม ดีมัน ว่าตำเขือมันก็เดี๋ยวเอาใส่ไปแล้วมันจะหื้อไว้ เขาว่าเขาโอดนะ ตำเขือเอาดี ดีเขาแพทย์หน่อย เหมาะไอ้น่ะ มันได้ลองสักกำเถอะนะ เขาก็ไปถามมัน พ้องก็ว่า มันก็เฉพาะไผมันน่ะ ตุ๊ลุง อย่างเจ้าขอนี่นะ ถ้าจอผักกาดนี่เอาอองเขือมากับ แน่ ขึ้นไปทำแบบนี้ จอผักกาดว่า แล้วก็เอาอองเขือมากับว่า เฮ้ย นั่น มันก็ต่างคนต่างกินกันเนาะ อย่างลาบนี่นะ ศรัทธาญาติโยมทั้งหลาย ขอมันมีดีเด้อนะ เพ่คุ้ม เพ่โหดี มันจะแปลงกินนะ แล้วก็มีลูกโดดเด้นะ เอาบุ๋มบุ๋มขนาดแล้วหักนะ วอกเขาใส่นะ ลบตุ๊บ มันนึง ก่อนเนี่ย ตุ๊ลุงดูดบุหรี่อะ กินแล้วมันเผ็ดหน่อย จักโมเลนะ มุ่งหมดนะ บุตรเนี่ย มันขึ้นสวรรค์อะ อ้าว แล้วคุณจะได้รับกำกล่าวกำชมก็คือ ต้องทำความดีเสริม นี่ ก็ต้องทำความดีอะ ศรัทธาญาติโยม โอ้ย ปอนั้นนั่นน่ะ เปิ้นยังมาวัดกุศิลแต๊ เปิ้นตัวใดก็ว่า ดอกตุ๊เจ้ายังว่า ตุ๊ลุงก็ว่าเนาะ เอ๊ะ ศีลแล้วนี่มีปัญหาน้อยนึงเนอะ จดขาดนะ หยัง อบต. เฮาอะ มากู้ศีลเนี่ย เอ๊ะ ศีลแล้วนี่มาได้ติดธุระหยังอันสำคัญจ๊ะ อบต. นี่ดีหน่อยเนอะ มากู้ศีลเลยเหรอ ว่าศีลยามแลง ว่าศีลยามกลางสาเนี่ย โต พี่นานอ้อยเฮาเนี่ยนะ สุมาเนอะ ที่เอ่ยนามนะ เอ่ยตั้งดีเหรอเนาะ อ้าว แล้วคุณจะมีความฮึกเหิมนะ ความฮึกเหิม ก็ต้องเพิ่มกำลังใจเนี่ย บางคนเนี่ยมันเหงาสกตก โดยศรัทธาญาติโยม คนเฮาเนี่ยนะ ลมปากนี่สำคัญน่ะนะ จะหื้อเปิ้นผิดกัน จะหื้อเปิ้นเถียงกัน จะหื้อเปิ้นฮักกัน จะหื้อเปิ้นท้ออกท้อใจ ก็อยู่ที่ลมปากเนี่ย จะหื้อเปิ้นมีกำลังใจฮึกเหิมขึ้นมา ก็อยู่ที่ลมปากเนี่ย ศรัทธาญาติโยมทั้งหลายเอ้ย จะหื้อเปิ้นตกเบ้เสของก้า มันอยู่ที่ลมปากเนี่ย เพิ่มกำลังใจก้า อีกก็อยู่ที่ปากนะ อย่างเอี้ย ศรัทธาญาติโยมทั้งหลาย ตุ๊ลุงก็หันว่า ตุ๊ลุงก็มันจะมีกำอู้กำจาอย่างดีเนาะ กันเวลาตุ๊ลุงอู้หยังไป จั่งเตเฮา คนเฒ่าเนาะ สูงอายุเปิ้นจุ่มอกจุ่มใจ ยิ้มแย้มแจ่มใส ใค่หัว ตุ๊ลุงก็ว่าได้บุญแล้วเนาะ ตุ๊ลุงได้บุญ ศรัทธาก็ได้บุญเนี่ยนะ โอ้ อย่างพระอาจารย์พระครูว่าน่ะ มันใจโหมนะ แม่มดีพระเจ้าลุกมาหานะ ตุ๊ลุงมันลุกเจ้าอยู่แล้วเนี่ยนะ มันจะว่าปิ้นใจตัวเก่านะ ก็เวลาหลับเวลานอนน่ะ ตุ๊เอ้ย ไผมาฟังตุ๊หั้น มีคนเคยว่านะ ก็อย่างผีบ้ามันก็ได้ตุ๊ลุงเดี๋ยวนี้นะ คนที่อยู่ห้องสี่เหลี่ยมเนี่ย มีไผสักก้อสักคน แล้วตุ๊ก็ว่าไปลอยๆ เนี่ย ไผจะได้ยินพอเนี่ย ไปเล่าขวัญไผนู่น เนาะ เอ๊ะ ไผจะได้ยินพอจ้าน่ะ ลองเปิดสายแล้ว จี๊ไหมเนี่ย เนาะ เปิดสายนี่จี๊ไหมน่ะ เปิ้นโทรเข้ามา มันดีใจเนี่ย เพิ่มกำลังใจเนอะ ศรัทธาเนอะ โทรมาเต๊อะ ตุ๊ลุงตึงว่าสังอะเนาะ มันหนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจเนาะ แหม เป็นอย่างอั้นเนาะ โทรมาติ ติเพื่อชมนะ ติเพื่อก่อกันเนาะ จะติเพื่อทำลาย อันตุ๊ลุง ตุ๊ลุงอู้เมืองเนี่ย พ่องกับอู้ยองเนี่ย เจ้าฟังบ่ฮู้เรื่องนะ อันนี้เป็นอนุรักษ์เนาะโยมเนาะ กอยพยายามฟัง ตุ๊ลุงก็บ่ใช่ว่าเวยเนาะ กอยว่าไปเนาะ ตุ๊ลุงอู้ลาวก็บ่ใช่ปอกแกว่นนั้นเด้ มันก็ปะแลดอะ คุณจะรับคำชมก็ต้องมีความดีเสริม คนที่จะฮึกเหิมเนี่ยก็ต้องเพิ่มกำลังใจเนอะ กำลังใจนี่สำคัญกำแล้วแหละ กำลังใจดีนะ กำลังกายก็จะดีขึ้นมาเนอะ ศรัทธาเนอะ ก็เรียกว่ากำลังใจมีแล้วท้อแท้เบื่อหน่ายหยังมีหยังมี อันนี้นะ กายก็บ่แข็งแรงเนอะ ก็ถ้าว่าใจท้อแท้แล้วนะ มีกำลังใจนะ ใจห่อเหี่ยวเนี่ย ใจก็บ่ตั้ง กายก็บ่ตั้งอะเนอะ บ่แข็งแรงบ่ตั้งแล้ว ศรัทธา กันใจมันบ่สู้นะ ขอให้มีใจเนี่ย มีเพิ่มกำลังจิตกำลังใจกัน อย่างว่าผัวเมียก็ดี เอา คอยโทรถามไปเนอะ โตเนอะ อัน คอยเยียะไป มันถึงแล้ว เฮาบ่ใจ้เยียะมัน มันเยียะเฮา เฮาบ่ใจ้ อย่างตุ๊ลุงไปลุ่มไม้อะกะ คอยเยียะไปเนี่ย อีแม่เนาะ ปี้ต๋ายแม่น่ะ ก้อยลุ่มไปเด้อ ตุ๊นะ ตอนนั้นไปเป๋นตุ๊อยู่ เป๋นคุณอยู่นี่ เดี๋ยวนี้ก็เป๋นคุณนั่นนะ มันจะว่า นั่นเนาะ เป๋นตุ๊เจ้า แล้วก็ ขวา แล้วลุ่ม ก่อนนั้นลุ่มโลดู ลุ่มโลสุขุมฐาน ลุ่มไปเป๋นบริเวณกว้างไง นั่นมันก็จะว่าเป๋นผัวเป๋นเมียกั๋น ก็หื้อกำลังจิตกำลังใจ๋กั๋นเนาะ อู้ลงกั๋น อู้กั๋นลง ส่งกั๋น ปอจะไปผิดกั๋นเอ๊ะ เนาะ อู้ม่วนจาหวาน มาอยู่ตี้กำอู้อ้ายอีกอะ เนาะ มันจะมาฟังกำปี้น้องจาวบ้านนะ แม่บ้านเฮาก็ซ้ำเตื้อก็หูเบานี่ ซ้ำเตื้อก็มือตี้สามมานั่นแหละ มึงฮู้ก่อตะวานะ กูหันมันเอาไผ่ซ้อนมานะ นุ่งเสื้อสีแดงอย่างนี้เฮ้ย เนี่ย นี่ แล้วแม่ญิงก็ตัวขึ้นมาวืดๆ เลยตอนนั้นน่ะ มึงก้องปีอ้ายเปิ้นขึ้นมานะ ปวดแพร่แล่ก็เลยนี่ ปวดม่วนนะ บ่เดี๋ยวนี้เปิ้นม่วนกั๋นเนาะ สังหมู่นี่เนาะ เนี่ย เปิ้นว่ามือตี้สามนะ ฟังบ่กะเนาะ เปิ้นจุเฮาแตกแยกกั๋นก้า จะหื้อก้า อย่างเนาะ คนตี้จะฮึกเหิม มีความฮึกเหิมก็เพิ่มกำลังใจ๋เนาะ ก็โพ้น เยียะก๋านหน้าฮ้อนหน้าหยังมาอีกก่อนนะ ตี้ก็เอาน้ำมาต้อนมาสู่กั๋นเนาะ โอ้ มอยก็อ้ายเอ้ย มอยก็ เบิ้นก็ไหอื้อหน่อยนะ อันนี้ก็บ่ได้กั๋น โอ้ อย่างเฮาหันไอ้คมนี่นะ ไอ้คมเปิ้นมาปูกระเบื้อง ก่ำลังแล้วว่านี่เนาะ เปิ้นก็มากับลูก กับเมียเปิ้นน่ะ สองคนนั่นน่ะ โอ้ ไอ้คมนี่ เฉพาะทางนี่กะ ห้องน้ำห้องส้วมก้า แล้วก็ปูกระเบื้องกั๋นเนียบนะ มีตี้เตี้ย โธ่ เมียเปิ้นก็ กั๋นว่า นี่ก็สุมปูนโตย นี่ แล้วก็ อันถูหยังก็เปิ้นว่าหยังก็ ใส่ตี้ยาห้องมันน่ะ ยาแนวนะ เอาก็ยาแนวไปนะ โอ้ เปิ้นได้สองได้โล ผัวก็ได้ เมียก็ได้อะ แล้วก็งานนี่มันดึงขาดเนอะ มันเยียะก๋านดีนี่ ฝีมือเนียบอ่ะ เหมือนกับของกิ๋น ศรัทธาญาติโยมตังหลาย กั๋นเฮาแหมกิ๋นลำกั๋นลาบ มันขุมไหน เขาตึงโตยไปตี้แพะตี้ป่าก็ต๋ามเถอะนะ อย่างเฮาไปกะ ก่อนนี่ตุ๊ลุงก็ไปประชุมตุ๊ลุงพ่อน่ะ ไปตี้ว่าลาบเก้ายาง ลาบต้นยางอะน่ะ มากิ๋นกำก่อนนะ ตุ๊ลุงก็บ่ใจ้ลำแต่เข้าเมืองเนาะ อ่ะ ตุ๊ลุงเดี๋ยวเฮาแวะฉันเพลก่อนเนี่ย ไปแวะฉันเพลน่ะ โอ้ย ลาบก็มี โตยาโกะก็มี โอ้ หลายอย่างเนอะ แอบอ่องแอก็มีนี่ ลุงสั่งอย่าง เอาลาบนั่นกะ ลุงบอก ลาบมาก็บ่เนาะ เอาข้าวกล่องมาเนี่ย โอ้ย แก่นต้มสังเนี่ยว่า อ๋อ แล้วมันจะอิ่มไหมนะ ก็มันอิ่มก็สั่งเหมือนกั๋นน่ะ เอาเสียงสามกล่องอะน่ะ มันกล่องน้อยลง คือมาเนี่ย เรียกว่าแป๋งกิ๋นน่ะ โอ้ ก็ยิ่งเอาอันใหญ่ๆ พวกเก้าอี้ก็เปิ้นขายไอ้เนี่ย ก็แต่ ลาบต้นยางนี่เน็ตผมเลย โอ้ ตี้นี่ก็เน็ตเนอะ ตี้ไหน เนี่ย หัวโขแม่ขานเนี่ย เอา ถึงไหนละ ศีลธรรม แล้วก็คุณจะสวยสดมดใสนี่ก็จะต้องมีศีลธรรมนะ ศรัทธาเนอะ มีศีลมีธรรมนะ เนี่ย เปิ้นเรียกว่ามีหมู่บ้านรักษาศีลห้า แล้วก็ เอ้า ใจ๋มืดมัวดำนั้นก็ทำอะหยังก็มีความสำนึก นี่ จบ ศรัทธาญาติโยมตังหลาย ขอบคุณตุ๊ปีนักๆ เด้อ ท่านพระครู ท่านพระครู พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปีเฮานะ อันเนี้ย เปิ้นอยู่เมืองแดงปู้นน่ะ เปิ้นอยู่ปู้นน่ะ แม่สายปู้นน่ะ เปิ้นมาเป๋นตุ๊หลวงนี่ เหมือนลูกศิษย์ครูบาเนาะ ลูกศิษย์อาจ๋ารย์เขินนะ โอ้โธ่ เปิ้นเขียนลายแป๋งดอกหน้าดอกหยังได้หมดอะ แล้วยังมีอยู่ อันนี้เป๋นของแม่ ของแม่น้อยกาดนัดเน้อ แม่น้อยเปิ้นก็พิมพ์มาหื้อตุ๊ลุง ยังพุกนี่จะเสาะหานิทานของอาจารย์ชัยทองขัน อาจารย์ชัยนี่ก็ เอา เปิ้นเป๋นปอครูนะ อยู่หนองผาขาวเนี่ย เปิ้นมอบนิทานหื้อตุ๊ลุงเมื่อน่ะ อ้าว อันนี้บันไดแห่งความร่ำรวย บันไดที่จะก้าวขึ้นสู่ความร่ำรวยก็มี หนึ่ง อดทนขันติเนอะ ขันติ อดทน อดกลั้น อดออม หาปอใจ๊ จ่ายมีเหลือนะ คือจ่ายแล้วต้องมีเหลือ มีปอใจ๊ จ่ายมีเหลือนี่นะ ศรัทธาญาติโยม สำคัญเนอะ สมมติว่าเฮามี 20 กิ๋นได้ 10 ก็มีเหลืออยู่ ถ้ามี 10 กิ๋น 20 นี่ ค้างหยังสักอย่างนะ ศรัทธานะ เหลือนะ ก็ต้อง อย่างว่าละ ตุ๊ลุงว่าบริหารเนอะ บริหารเงินให้ดีๆ บริหารสตางค์ให้ดีๆ มันสำคัญนะ เอานี่แถมกำนึ่งก่อน ศรัทธา วัดวาอารามเนี่ย ไปละกั๋นเนอะ ศรัทธา วัดวาอารามเดี๋ยวนี้ก็ พระสงฆ์องค์เณรก็น้อยไปน้อยไปนะ ก็อาศัยปี้น้องมาจ้วยกั๋น เพราะบางวัดนี่เปิ้นมาจ้วยกั๋นกวาดนะ พระเณรมันเหลือน้อย อย่างน้องผ้าขาวนี่ ครูชัย อาจ๋ารย์ชัยเขาเนี่ย แม่หลวงสายฝนเขาเนี่ย เปิ้นมากวาดวัดนะ เวลาครูบาเปิ้นอยู่เนาะ เปิ้นมานอนเฝ้าวัดกั๋นนี่ วัดเปิ้นมันก๋างบ้านก๋างจองเนาะ มันจะอย่างวัดพระธาตุดอยน้อย มีตู้เลยนะ มีตู้ มีซุ้มวัดสักอย่าง ขึ้นมาก็ถึงว่าแผวหน้าสถานีจีบอะ ก็จ้วยกั๋น วัดนี่เป๋นได้หลายอย่างนะ วัดต้องพัฒนาเป๋นโรง มันจะโรงนะ เป๋นโรง นึ่งนะ วัดเป๋นโรงธรรม โรงธรรมเนี่ยนะ โรงธรรมศาลาอย่างเงี้ยเนาะ โรงธรรม ก็คือหมายความว่าเฮามาซกอะก็ฟังน้ำฟังธรรมเป๋นโรงธรรม วัดเป๋นตี้สอนธรรมะ ก็แต่ฟังธรรมะกั๋นกู้วันศีลวันพระไอ้เนาะ ก๋างวาสาก็ดี มีกิจกรรมหยังต่างๆ ก็ไปวัดหั้นหมดอะ แฮงแต่เปิ้นตั้งศพบำเพ็ญกุศลไว้ในวัดก็มีนะ หลวงเอ๋ย มันสบาย ก๋านไปตั้งศพในวัดแล้วมันสบายด้วยประการทั้งปวง เขาก็ตึงมากิ๋นเหล้า เขาตึงมาหลิ้นไพ่กั๋นดูเนาะ ในวัดนี่ โขแก้วอารามตังสามนี่ มันก็มีปิ้นเตอ ซำเตอก่อนๆ เปิ้นจะขิงเนาะ อีเหล่าสองคนมากิ๋นเหล้าอยู่ตี้หน้าวิหาร เฮาก็ไปว่าเนาะ มันเอาไปกิ๋นเหล้ากั๋นในวัดนี่ไปดีเหรอ เนี่ย ไปๆ กั๋นไปตังนองไปอะ ตัวนั้นนี่ดีกับมันกำลังจะออกไปเนี่ย ก็เดินได้น้ำแป้งตาปังสะดุ้ง ตู้หูขี้อย่าง ว่าตุ๊ลุงว่า โอ้ อันนี้ยังได้ไหนเนาะ เป๋นตี้สอนธรรมะ อ้าว เดี๋ยวตำจบอะ วัดเป๋นโรงทึมเนี่ยไปเฮ้ยเนี่ย โรงทึมนี่มันหยังวะนะ วัดเป๋นตี้สวดศพ เป๋นตี้เก็บศพนี่ถูกต้องเลยเนอะ ศรัทธาเนอะ ก๋านเฮาไว้ศพในวัดนี่นะ มันประหยัดหลายหลายอย่าง โต๊ะตั่งม้านั่งก็บ่ต้องไปขนเนาะ จูหั้นเนาะ ถ้วยวานจานจ้อนเนาะ วัด แล้วตุ๊เจ้าก็บ่ต้องไปปู๋จา บ่ต้องไปนิมนต์ไก๋ เอาอะจูหั้นเนาะนะ นิมนต์ครูบามาเตสน์มาสวดเอ๊ะกะ จูหั้นหมดอะ เครื่องเสียงก็จูวัดหั้น เปิ้นมีพร้อมดูนะ วัดเป๋นโรงละคร เป๋นโรงละคร นี่ วัดนะ วัดเป๋นโรงหนัง โรงละคร วัดเป๋นโรงพยาบาล เฮ้ แต่กั๋นเนาะ โรงพยาบาลนะ เวลาใผเจ็บป่วยเมื่อยไข้ เจ็บตังใจ๋ เป๋นบ่สบายก็ไปสืบจะต๋ายบ่ะ เนี่ยเนาะ ไปวัดปู้นเนี่ย วัดเป๋นตี้ดูแลสุขภาพ นี่ สุขภาพร่างกายเฮามันอ่อนแอก้ามหยังก้ายนะ สะเตเปิ้นสบาย เจ็บป่วยเมื่อยไข้ เปิ้นไปบุญผาเริงดู ไปโบสถ์ พักจิตพักใจ๋ เอ็มสาในโปดโต กิ๋นข้าวหลายไหอะ อกแดงปะลึงอันนั้น กิ๋นข้าวลำดูเนาะ แล้วก็วัดเป๋นโรงเรียน แต่กะวัดนี่เมื่อก่อนนี่ โรงเรียนวัดนั้นวัดนี้เนี่ย เปิ้นมีดู โฮงเฮียนอยู่ในวัดนะ เมื่อก่อนนะ เมื่อก่อนเปิ้นจะแยกหรอก วัดเป๋นตี้เรียนหนังสือ วัดเป๋นโรงแรม นี่ วัดเป๋นโรงแรมก็มีนะ ศรัทธา บางทีเฮาเลาะ เฮาไปนอน เฮาไปพักตี้วัดอะ มันจะแปงเนาะ ศรัทธา ก๋านแจ้งมา เฮาก็ชำระค่าน้ำค่าไฟ หรือว่าเป๋นชำระหนี้สงฆ์เนี่ยนะ วัดเป๋นโรงแรม วัดเป๋นตี้พึ่ง ตี้พักอาศัยก็แต่กั๋นเนาะ วัดเป๋นโรงงาน นี่ โรงงานเหมือนกั๋นนะ ศรัทธา โรงงาน อย่างวัดพระธาตุดอยน้อยเนี่ย เปิ้นแปงฉัตรอะ ผลิตบุคลากรไปหลายรุ่นเนาะ ตี้เปิ้นแยกกิ่งก้านสาขาก็เฮียนจากวัดพระธาตุดอยน้อยเฮาเนี่ยนะ วัดนั้นปูนแถมนะ วัดตุปีแก้วอะ ปุ้นอยู่ไหนก็ วัดกู่หยังก็ วัดกู่ป้าน กู่มั่นกะ กู่ป้านกะ ตังน่ะ ดอยสะเก็ดเนาะ แล้วก็วัดเป๋นตี้ฝึกฝีมือแก่พระเณร นี่ ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ครูบาแก้วเนาะ วัดร้องทานทารีเนี่ย กั๋นใผมาโบสถ์หั้นนี่ ออกมาปิ้นสลาหมดอะนะ ศรัทธา ปิ้นสลาหมดอะเนาะ อันนั้นก็ อันนี้ฝากไว้ จบพอดี ก็เดี๋ยวตุ๊ลุงจะอ่านและจื่อหน่อยนะลุงเนอะ มันจะมีหลาย ก็เดี๋ยวก็จะเปิดสายละนะ ขอบคุณตี้เปิ้นร่วมทำบุญ ปอบุญปัน แม่อำพร กันทมี ปั่นแสนเมืองเนอะ ฮอมกั๋นเตดตุ๊ลุง สาธุ สาธุ หนึ่งซอง แล้วก็เปิ้นก็ฮอมกั๋นน้ำกาไฟแถมหนึ่งซอง ป้อบุญปัน แม่อำพร กันทมี บ้านสันเหมือง ไปช่วยงานวัดสันเหมืองอะ ที่พระอาจารย์เอาหลักปัญโยนั้น ป้อหลวงอ้าย แม่หลวงบาน ฟั่นพยอม สันเหมืองนะ ฮอมกาน้ำกาไฟวัดพระธาตุดอยน้อย สาธุ สาธุ โอ้ ป้อหลวงอ้ายนี่ยังเก่าเนอะ วันนั้นก็นั่งอู้ด้วยกันน่ะ เปิ้นเป๋นป้อหลวงเก่าเนาะ ป้อหลวงอ้ายฟั่นพยอมเลยนะ เปิ้นเป๋นป้อหลวงเก่า ก็เหมือนเก่าอะ เฮาพอก็บ่แก่สักเตื้อเฮา อ้าว แม่กองคำ ปัญญาเหล็ก บ้านตุ่นผึ้ง โอ้ พี่น้องตุ่นผึ้งก็ฮอมวันนั้นนะ ฮอมกาน้ำกาไฟ ตุ๊ลุงยอง วัดพระธาตุดอยน้อย หนึ่งซอง วันที่ 2 ปะกันเด้อ วัดตุ่นผึ้งนะ ถ้าว่าเปิ้นเปลี่ยนแปลงนี่นะ ตุ๊ลุงก็จะไปช่วยอยู่ อาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ อาจารย์มหาเบล ปท 9 เปิ้นโทรมานิมนต์อยู่นะ ตุ๊ลุงมาเจ้าให้หน่อยเด้อ ไปกินข้าวงายบ่กะ วันที่ 2 นะ ปะกันเด้อ ที่วัดตุ่นผึ้งหนองล่อง เวียงหนองล่อง ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทส้ม อันนี้ก็เปิ้นอยู่ปุ้นน่ะ ตุงโป่งเนอะ ตุงโป่งเนอะ กาน้ำกาไฟหนึ่งซอง แล้วก็กัณฑ์เตศน์หนึ่งซอง ขอบคุณเนอะ ป้อเมืองแก้ว แม่มาลี อันนี้นี่ก็ โอ้ น่าสักเสริญเนอะ แม่มาลีนี่นะ เปิ้นกิ๋นเปิ้นตานโฮมไปวัดไปวา แต่ก็ป้อเมืองแก้วเนี่ย เปิ้นก็อยู่ล้อเข็นไปอันหอ ไปก็ท่านใดก็ไปทำบุญน่ะ ยังตังตุงโป่งกับเปิ้น เปิ้นหุมไอ้เกหุมฟังเนี่ย นั่นซอไก่น่ะ เปิ้นก็ไปฟังซอด้วยกันนั่นน่ะ โอ้ เปิ้นใจ๋ใส่กันดีหอ โอ้ อันนี้ดีละนะ แม่มาลี แล้วก็น้องสายฝนด้วยนะ ลูกเปิ้น แล้วก็ต่อไปป้อเมืองแก้ว แม่มาลี นางสาวสายฝนเหมือนกัน อันนี้เปิ้นทำบุญ อาจารย์พระครูบรรยงนี่เหรอ หนึ่งซอง วันนี้ปะกันเนาะ แม่หลวงโอน กิติลังกา ฮอมกัณฑ์เตศน์ตุ๊ลุงหนึ่งซอง แล้วก็ปี้หนานนิรันดร์นะ อนุวงศ์ ปี้หนานต่อม ปี้หนานต่อมนี่เปิ้นอยู่บ้านศรีเจริญ ฟังตึงวันน่ะ คุณหนุ่มคุณกำน่ะ อุ้มลูกน้อยมา ขอตุ๊ลุงมัดมือหื้ออัน น้องนี่กำเลาะเนี่ย โอ้ ดีแต๊ๆ ขอบคุณปี้หนานเนอะ ปี้หนานต่อม ขอบคุณหนุ่มคุณกำได้ เปิ้นก็ฟังตุ๊ลุงตึงวันน่ะวะ แต่ได้ฟังฮะเนอะ แม่บัวคำ จีนา แม่ปี้น้องตาจ้างเนอะ ฝากแม่เพ็ญขาวเตี้ยมานะ ฮอมทำบุญกัณฑ์เตศน์ตุ๊ลุง 200 โอ้ ขอบคุณเนอะ แม่บัวคำ จีนา นะ แล้วก็แม่สุแก้ว สอนศรีนุสรณ์ นี่แม่สุแก้วนี่เปิ้นก็ร่วมทำบุญกับตุ๊ลุงโตยแถม 100 บาทเนอะ แล้วก็บ้านศิลาพร ตำบลศรีเตี้ยนะ ก็เดี๋ยวก็เปิ้นจะโทรมาแถมอยู่ ป้อบุญมา แม่ขันทอง วังเวียง นี่จำได้ดีว่าเปิ้นอยู่บ้านเวียงนะ เปิ้นก็ทำบุญกับตุ๊ลุง เวลาไปช่วยงานทำบุญเปิ้นดึงมาละโด ป้อบุญมา แม่ขันทอง วังเวียงนี่นะ เปิ้นอยู่ร่วมทำบุญกับบุตรหลานทุกคนเนอะ กัณฑ์เตศน์พระอาจารย์ชัยวัฒน์ 100 ขอบคุณนะแม่เนอะ ตามไปหาเจ้ากรรมนายเวร แม่อุ้ยบาง ปัญโยนันท์มาแล้ว อุ้ยบางนี่เฮาก็ว่าประมาทเปิ้นนะ โอ้ บ่ใจ้ประมาทอื่นนะ เฮาว่า 83 อะ บ่ใจ้เด้อ 87 อะ เปิ้นว่านะ โอ้ หน้าแดงแสงเหือ เปิ้นจะตุ้ย เปิ้นผอมบางแล้วก็เปิ้นสมจื่อเปิ้นน่ะ อุ้ยบางนี่นะ เตียวมอลุกมอเนอะ วันนั้นเปิ้นก็ยังมาฟังซออยู่หรู เปิ้นมาทำบุญเนี่ยนะ แสนเหมิง อันนี้เป๋นโยมแม่ของพระอาจารย์เอาหลักเนอะ ปัญโยนันท์นะ อุ้ยบางเนี่ย อุ้ยบาง ปัญโยนันท์ แสนเหมิงเนอะ หนึ่งซอง ต้องขอบคุณโตยนะ แม่คำแปง ปทุมธา อันนี้ปะกั๋นตี้วัดมอนห้วยแก้วเนอะ ปี้น้องสันหินฟ้าหลัง แม่คำแปง ร่วมทำบุญหนึ่งซอง แล้วก็อันนี้ฮอมกั๋น แม่ศรีธร เปรมจิต อันนี้ปี้น้องหนองบัวชัยปราการเนอะ ขอบคุณเนอะ แม่ศรีธรเนอะ วันนั้นเปิ้นก็มาเอาโฮงตานมาโตยวะนะ เปิ้นมาเอาโฮงตานมาตี้วัดแสนเหมิงนะ ขอบคุณแม่ศรีธร เปรมจิต เปิ้นว่าวันตี้ 1 มกรานี่เป๋นวันแฮปปี้เบิร์ธเดย์เปิ้นเนี่ย ขอหื้อแม่ศรีธรมีอันสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ อยู่ดีมีสุข อย่าเจ็บอย่าจนเนอะ ฟังรายการกั๋นต่อไป แล้วก็ท่าน โอ้ อันนี้เปิ้นตานเนี่ย ท่านพระครูเนอะ แม่ศรีธรแถมหนึ่งซอง แม่น้อยทรายมูลเนี่ย แม่น้อย จำเปิ้นจะอยู่บ้านทรายมูลนะ หมายความว่า นามสกุลเปิ้นน่ะ ทรายมูลน่ะ แม่น้อยนะ โอ้ นาทีได้เข้ากำหั้นแล้วกา วันที่ได้กิ๋นบ่ข้าวหลามข้าวหนุงาแม่น้อยละ เปิ้นโซ่ไว้นี่ แต่ย่ำเตะตูบเตอะนะ ตูบเฟิงมัน โอ้ย เปิ้นแป๋งจัดเหมาะ จัดเหมาะ อย่างกอโมงอะ เปิ้นแปลงได้ไปกึ่งเดิน เปิ้น 50 ตูบกั๋นนะดู ก็เปิ้นก็เลยโซ่ เอ้ย ยกเลิกกั๋นให้ก่อนนะ ก็นับว่ามันเบาบางไปนะ ไปๆ มกราก็จะเข้าอยู่อีกเนาะ แม่น้อยสายมูล รวมทำบุญกับตุ๊ลุงหนันนี่เนาะ หนึ่งซอง อันนี้สายบุญตางในเมืองเด้อ แม่จันเพ็ญ คำโพธา แม่พัฒนันท์ วิจิตรไพศาล แล้วก็แม่นาดาอีกหั่นน่ะ แม่นาดา วิไพพันธ์ แล้วก็แม่แจ๋วเนาะ แม่แจ๋ว กำแก้ว ก็รวมทำบุญมารวมกั๋นเด้อ อันนี้นะ ตุ๊ลุงยองเนาะ ขอบคุณเด้อ แม่จันเพ็ญ ตะเอียดจบนะ อ้าว ขอบคุณเด้อ เอาปอนนี้ก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้ว ก็ได้ปันปอนกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ในวันที่ 1 วันพุธนี่เนอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้ไปช่วยงานตี้วัดห้วยห้า ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง เปิ้นจะปั้นพระเจ้าตันใจ๋เนอะ แล้วก็เปิ้นคัดกรองเข้มแข็งเนอะ นะ ก็ตุ๊ลุงก็จะไปอยู่ตามกำเชิญของหลวงพี่บ๊อบบี้ ป๊อปปี้ แล้วก็ตังพี่น้องตังบ้านโฮ่งจะไปช่วยครูโกเฮาเนาะ ครูโกเฮาก็ตุ๊ลุงก็ โอ้ เลื่อมใสนับถือน้ำใจ๋เปิ้น ครูโกเขาพี่รองเนาะ อ๋อ ในสายบุญนะพี่รอง แม่รองนะ แล้วก็ไอ้ละนะ ออสคารามาย เจ้าของผลงานเพลงหนุ่มลาวสาวยอง คาราบาว 2 อะนะ แล้วก็วันที่ 2 ก็จะไปปู้นน่ะนะ ไปวัดตุ่นผึ้งหนองล่อง แน่ เปิ้นจะสืบชะตาหลง แล้ววันที่ 3 ก็ไปปะกั๋นปู้นเนอะ ไปปะกั๋นตี้ไหน ไปปะกั๋นงานประชุมเพลิงศพนะ ของหลวงพ่อเมตตา อิทธิมันโต วงเล็บ ณ ลำพูน นามสกุลเปิ้นนะ อายุเปิ้น 80 ปี พรรษา 32 อดีตเจ้าอาวาสวัดทุ่งบอน ป่าเหวนะ วันที่ 3 มกรา 64 เนอะ เปิ้นก็ ตั้งนี้มีรถตู้สองสามคันแล้วนะ แล้วก็ตุ๊ลุงก็จะไปกับหลวงพ่อพระครูก็จะเมินเนอะ อาจารย์พระครูอภิวัตรก็จะเมินก่อน เปิ้นอยู่ด้วยกันโด แต่ตุ๊ลุงนี่มารุ่นเปิ้น แต่ว่าหลวงพ่อขอนิมนต์ไปตวยเนาะ ก็ไปตวยหลวงพ่อนะ วันที่ 3 มกรา เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปตุ๊ลุงก็จะเปิดสายอันเนอ ศรัทธาญาติโยม ปากกามันไหนอ่ะ มันเอียกอะ ปากกา อันนี้มาบัง 089 955 6506 อ้าว แม่น้อยเข้ามา จะละจะกวะไปว่าหยัง สุมาเนอะ มันจะกำหยาบนะ เจริญปอน เจ้า ไหว้สาเจ้า วันพุธวันที่ 1 นะเจ้าเนาะ ขอท่านสูตรอินทจัตตา แม่นอ่ะ พุธนี่จะสืบชะตา ฮะ พุธจะสืบชะตาด้วยเนาะ อินทจัตตานะกะ ชะตาจะได้เกมมัน ผ่าสวดมนต์ ไผท่านผู้ฟังตังหลาย ผ่าสวดมนต์ก้องพระเจ้าไว้ แล้วมาก้องของเฮา แล้วท่านสูตรอินทจัตตา อุเทตายัน ยันทุน ยังยับใส่นักๆ เลยเจ้า เพราะว่าวันพุธวันที่ 1 เนาะ เจ้า วันนี้แม่น้อยก็มีกลอนปีใหม่นะเจ้าเนาะ 63 ปีแล้ว ท่านโยกบ่ดี 64 ปีนี้โยกดีกันนา โรคโคโรนาอย่ามาใกล้ๆ โอ้ ก็เดี๋ยวบ่ผิดนะเจ้า 63 ปีแล้ว ถ้าโยกบ่ดี 64 ปีนี้โยกดีกันนา เจ็บป่วยเมื่อยไข้ อย่าได้เข้าหา โรคโคโรนาอย่ามาใกล้ๆ อยู่ดีกินหวาน แผ้วพานตกใหม่ มีโชคมีชัยเลิศล้น เคราะห์กรรมอันใด หื้อได้ล่วงพ้น ไม่ว่าเริ่มต้นงานใด จำเริญวุฒิ รุ่งเรืองแจ่มใส ปรารถนาใดสมใจเนาะเจ้า ร่ำรวยเงินทอง มีของมีเข้า หื้อได้เป็นเจ้าพญา จักทำอันใด จักขายจักค้า ขอหื้อเอาอาหิมาหาได้ จักขึ้นตังเหนือ หรือจักล่องใต้ หื้อมีโชคชัยนักๆ จักอยู่ตี้ไหน หื้อมีคนฮักต๋ามตี้ยายน้อยควรไป มีเงินนักๆ คนฮักหลายๆ จักทำสิ่งใดสมใจ๋ดังอั้น จักอยู่ตี้ไหนโจคดีเหมือนกั๋น เหลือแถมหนึ่งวัน ปี๋ใหม่แล้วเจ้า ปี๋ใหม่แล้วเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าบ่เต้นนะเจ้าเนาะ ภาษาไทยแปลว่าไม่ทันเจ้า สาธุ บ่เต้น บ่เต้น อันเต้นเปิ้นเนี่ย เจริญปอน นมัสการเจ้าตุ๊ลุง แม่เพนขาวเตี้ยว่าไปเลย เจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนอยู่เลยเจ้าตุ๊ลุงเน้อ ขอบคุณหลายๆ เน้อ เจ้า ไหว้สาเจ้า สาธุ นี่ตาจ้างน้องหล่องเน้อ บ้านไอ้ขจรกั๋นนะ เจริญปอน กราบนมัสการครับ หลวงพ่อ ท่าน ครับ แม่นแล้ว จะต่อแม่น้อยเนี่ย ปี้ก็ฟังรายละเอียดจะดีนะ จรวดจักรวาลน่ะ แม่น้อย ขอเป๋นคำยองวรรณกรรม แต่ตุ๊ลุงอย่าเอาเป๋นกำเมืองวรรณกรรม หื้อศรัทธาฟังวันพูกวันฮือตี้อันวันพุธก่อน ตี้อันออกรายการของแม่โจ้เน้อ มันเป๋น AM มันหับไปบ่ไกล ตุ๊ลุง ถ้าสักบ่ายโมงบ่ายสอง ถ้าผมบ่ได้ฮับกิจนิมนต์ด่วนตี้ไหน ผมจะโทรหลังไมค์หาตุ๊ลุง ผมจะขอรายจื้อท่านพระคุณเจ้า ครับ ตี้เป๋นเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ตั้งแต่ฝางลงมา ล่องมาถึงปู๊นนั่นเน้อ ได้ หมดทุกอย่างแล้ว ผมจะโทรมาหาตุ๊ลุงหลังไมค์ ครับ อันตะกี้ก็ฟังรายละเอียด เก็บรายละเอียดตี้ตุ๊ลุงเล่าเรื่องเต้าแล้วกะ ละอ่อนมันเอิ้นเข้า เข้าอ่ะ มันใก้ร้อยอ่ะ หกห้า แต่มันตกลงมาแล้วขี้มันแตกอ่ะ ต๊องมันแตกแล้วตุ๊ลุงเนาะ ขี้มันสะเด็นใส่เก๊าแฮ่อ่ะ ไปตางใดก็เหม็นขี้เต้า เหม็นขี้เต้า เดี๋ยวคนใดเหม็นขี้แฮ่นะตุ๊ลุง แต่ตุ๊ลุง วันนี้เจ็บๆ กันตัวอี้ก่อน โอ้ ขอบคุณ ฟังทุกรายการเนาะ จนเข้าดาวเนี่ย สาธุ เดี๋ยวเข้าดาว เข้าดาวกำปอน กำปู กำสวดตี้ท่าน อันตี้ตุ๊ลุงอู้ ครับ ตะกี้ตี้ให้ท่านพระคุณเจ้าองค์ใดท่านมาฟังเลยเนาะ วันนี้อดเอาเหียกำ เข้าดาวแล้ววันพูกมาเจ๊า ก็จะหื้ออันกำอวยพรตึง สาธุ ท่านพระคุณเจ้าตังหลาย ถ้าตอนบ่ายก็จะอวยพรหื้อศรัทธาญาติโยม สาธุชนตังหลาย สาธุ ตี้ติดต๋ามมาตลอดปี พุทธศักราช 2563 เนาะ พรุ่งนี้ก็พุทธศักราช ครับผม 2564 เอฟตะอี้ก่อนเน้อ สาธุ เจริญปอน ลุงไหว้สาครับ โอ้ น้องเบี้ยว น้องเบี้ยวครับ วันนี้เตรียมตัวจะไปกาดแล้วครับ วันนี้เสนอกำเมืองวรรณกรรมนะครับ เสนอกำว่าลำแปลว่าอร่อยครับ ภาษาไทยครับ ครับ สาธุ ครับ ไหว้สาครับ น้องเบล เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน เจ้า ฟังแต่เจ๊าแล้วเน่อ แม่สีทอน น้องโบ้เนาะ ชัยปราการ เจ้า หนาวก็เดี๋ยวเนี้ยลุง บ่หนาวเนาะ แต่ชาวการนี่ตึงหนาวตลอดเนาะ มันเมืองฝางนี่มันว่ามัน เปิ้นกั๋วเมืองฝางเมืองลี้น่ะ หนาวเลยเปิ้นน่ะ หนาวตลอด เจ้า ยินดี สาธุ กำลังใจเน่อ เจ้า สาธุเจ้า แม่สีทอน ชัยปราการ เจริญปอน เจริญปอน ฮัลโหล ติดแล้วลูก นมัสการเจ้า โอ้ ยายพร ปะโถ ปะตะกดซี่ขวางแล้ว ยายพรเนาะ ฟังเจ้าละกะ ดีดีเจ้าล่ะ กำลังฟังนี่เนาะ ตื่นเจ้าเนี่ย กำลังฟังเนี่ย ร้องวัวแดง ดีกะ ลูกเต๋อ มันเจ้าอยู่ไปลูกเต๋อ มันมืดเดียวเดียวเนี่ย ฮะ 5 โมง 6 โมงเที่ยงหมด นะกำเดี๋ยวนี้โต 6 โมงมันยังแจ้งแต๊เต๋อนะ กำลัง 4 โมงปลายนะ 4 โมงปลายอยู่ 4 โมงกึ่งอยู่ เจ้าอยู่ นอนนี่ห่านอนเด้อ แลงบึดโทรมาแถม แลงบึดเซาะก่อนไว้เด้อ เคนะหมู่ข้างกำแพงนะเด้อ โทรมา เอาก่อนปีใหม่กำเด้อ บึดอะ ว่าจะปันปอนนะลุง แต่ว่าปันปอน บึดก็เอาหยังมาก็ได้เด้อ แลงบึดนะ ว่าปันปอน เอาโจกเอาลาภ อ้ากะ เอาโจกเอาลาภอะ ไปลุงว่าอยู่ฮะ ฮะ เขาป้า อย่างเนาะ อันใหญ่อะ ว้า แล้วก่อนเป็นละอ่อน ก็เป็นที่จารย์วัดก่อนอะ อ๋อ เป็นว่าปอเป็นจารย์วัดเก่าอะ เป็นอาจารย์วัดอะ เออ ดีกะ ดีกะ แล้วแม่นี่เป็นหมอตำแย โอ้โห ดีกะ ดีกะ แม่เป็นหมอตำแย พ่อเป็นหมอ ทำคลอดด้วยนะ ฮะ พ่อเป็นหมอเมืองด้วย หมองูด้วย ก็ยาคนด้วย โอ้ ดีกะ ดีกะ เอา ขวักซุยเนาะ ดีกะ ดีกะ โอ้ เป็นหมอโดย เป็นปอจารย์โดย ดีแล้วเนาะ เป็นหมอตำแยโดย ดีละ อ้าว ขอบคุณ ฮะ ก็เลยต้มน้ำยาอ่ะ เออ เป็นหมอยาเหมือนกันเนี่ย แม่ยายพรน่ะนะ ตัวยามันก็มีหลายอย่าง ทั้งตุลุงก็มีเหมือนกัน มันมีตัวยาก็มีขี้เปรูฟ้อน แล้วก็ ฮะ ยาสปะ มีบ้าง ยาสปะเนาะ มันมียาติดทั้งตุลุงมา มีอย่างหนึ่ง อ่องอ้อมุย สอง ละกุยมนงาม สาม ตะกามสุม สี่ หนุดเตา ห้า เขากระต่าย มีห้าอย่าง แก้ได้ทุกโรค เอ้า แต่อีกกันนะ ยายพร บึดบอกตามหายามาเนอะ เออ สาธุ ยาต้มแล้วมี แต่อีกก่อน เดี๋ยวสายข่าวอยู่เนาะ ก็เดี๋ยวบึดมาเนอะ เจริญปอน ไหว้สาครับ โอ้ ตังใดจ๊ะ พี่หนาน สิริมังคลาจารย์ โอ้ ประเสริฐก้า ครับ เกิดพอมึนนะแกเนี่ย ประเสริฐนี่นะ เออ ประเสริฐ อยู่แก้ว ตั้งไง ตั้งสายหนึ่งมาแล้วเด้อ ตั้งสายแรกมาแล้ว ติดมาเดียวเนี่ย โอ้ ดีกับติดแล้วเหรอ ครับ บุญดี เออ วันนี้มันเป็นไงกะ สาย งานเพราะว่างดกันไปจัดหลายเนาะ เออ ตุลุงก็ไม่ได้ประกาศแล้วเดี๋ยวนี้ เปิ้นก็ แล้วก็ หยุดงดการประกาศ เสียดาย เสียดายความตั้งใจที่หมดไว้แก้วเนาะ โอ้ แต่กะหลายตีกะปวดโต เปิ้นลงทุนไปเป็นแสนก็มีนะ ก็นั่นแหละ เตรียมการเตรียมงาน ขึ้นมาแล้ว โอ้ เสียดาย เออ เตรียมกอกเตรียมครัวกัน ประเสริฐเขายังกะ โอ้ วุฒิวิทย์กะ เขากำเขาแล้วเนี่ยเนาะ โมน ท่านพระครูว่า ท่านพระครูว่า โอ้ จะไปสวดมนต์ตานแต๊ๆ น่ะ ตุลุงชายโทรมา บ่ได้ไปแล้วเด้อ ประท้วงเนี่ย น่ากะ ปีหน้า ปีหน้า เอาไว้ปีหน้า ผมก็ว่า เออ ไป ท่านก็อย่าไปยกยอดอยู่นะ เออ ตุลุงเขาก็ไปแล้ว ยกยอดชัดอ่ะ ครับ โอ้ ขอบคุณประเสริฐหลายๆ เนอะ สิริมังคลาจารย์ โอ้ ขอบคุณอะเนาะ ก็น่า เปิ้นก็ยกเลิกกันไปจะหลายอะนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุง โอ้ แม่สายพินนะ เจ้า แม่สายพิน กัญญาเจ้า โอ้ แม่สายพินมาแล้ว แม่สายพินนี่เปิ้นอยู่ปุ้นเนอ ตุงสาร ดอนใจเนาะ ให้หน่อยเด้อ เจ้า เสียงดังฟังชัดดีเนอะตุลุงเนอะ โอ้ เออ อันดีกะ อันเดี๋ยวจะ อันขอบอกเบอร์โทรกำหนดเจ้าเนาะ เออ แต่กัน แต่กัน แม่นๆ แต่ เอาวะ 083 926 2100 เจ้า ตามกำ ตามกำ 083 เนาะ เจ้า 926 926 2100 เจ้า 2100 โอ้ เลขงามเนาะ เดี๋ยวตุลุงจะประกาศทำกำนะ ให้กำลังใจตุลุงเนอะ ขอบคุณหลายๆ เนอะ แม่สายพินเนอะ กัลยาเนาะ เจ้า เจ้า กราบไหว้สาเจ้า สาธุเจ้า แม่สายพินนี่เปิ้นอยู่อันหมู่ 1 โล แล้วก็ตุลุงใจนี่ที่เปิ้นจะประชุมเพิงวันที่ 3 หมู่ 3 เนี่ย หมู่ 3 เปิ้นก็อยู่ในตำบลเดียวกันนะ ตำบลบ้านขอ เจริญปอน ไหว้สาเจ้าตุลุง เออ แม่แก้วอะ แม่ไข่แก้วอะ เจ้า เออ หายไปหลายมื้อเลยเนาะ แม่ไข่แก้ว เจ้า ฟังเปิ้นโทรกันนั่นไม่โทรเจ้า เปิ้นว่าเปิ้นได้ยินเปิ้นบ่นกันว่าโทรของคิดซะเสือ โทรของคิด เออ แต่ไม่ท้อเนอะ ไม่ท้อ โทรมาติ๊กๆ เถอะ หน้าไมค์ก็หลังไมค์ก็ได้ เจ้า แล้วก็เลยฟังเปิ้นโทรอะ ก็ฟังอยู่นะเจ้า ตื่นได้ 2 โมงปลายอะเจ้า โอ้ ตื่นเจ้าได้ เจ้า จะฟังทุกพระองค์เนอะ เออ อากะ บึดทำตัวลุงนะบึดนะ เนาะ มื้อคืนบึด ขออวยพรให้ผู้ตนผู้องค์น่ะอยู่ดีมีสุข อายุหมั้นขวัญยืน เออ อากะ เออ ดีละ ดีละ ปี 63 นี่ปู๊นมันแล้วเนาะ ปี 64 นี่ขออายุมั่นขวัญยืนตนกู้องค์นะเจ้า โอ้ สาธุ ยินดีแม่แก้วเน้อ จ้า สาธุ สาธุ กำลังใจเน้อตุ๊ลุง สาธุ แม่ไข่แก้วนี่เปิ้นอยู่บ้านโบกกอห้าเน้อ ตำบลนครเจดีย์นะ ปุตโตเปิ้นเป๋นอดีตประธานแม่บ้าน ก่อนตุ๊ลุงอยู่หั้นนะกะ ไปกุมข้าวเปิ้นใส่ข้าวตึงว่านะ ใส่ข้าวบาตร เจริญปอน ขอไหว้สาตุ๊ลุง โอ้ ป้อบุญมีมาแล้ว อุบาสกเฮา ป้อบุญมี ครับ เมืองกลาง บุญมีลูกเจ้าได้ ครับ ลุกคงตื่นแล้วแม่ 2 โมงแล้ว โอ้ ดีกัน ดีกัน เมือง ก็หนาวแล้วเนาะ มอกปอ เออ มอปอเนี่ย บ่หนาว ครับ หนาว เดี๋ยวนี้มันต้องกลัวนะ มันวันสองวันมันก็หายหนาวไปนี่ มันหนาวจึงมึนน่ะ มันละครเนาะ ละครดังไฟอีกแล้วนะ โอ้ ปะโตหึงไฟแต่มกมันกันนี่ เอาจากครูมามกกันกันนี่ เออ จะ ใช่ครับ เออ แล้วก็ครูในมะขาม โคบกินกับเมาลัวๆ โอ้ แต่ก่อน แดด เก็บมะขามคั่วคุบลุกๆ อะ น่ากะ แล้วก็หมาว่าแมวอะ มันได้มาหึงไฟด้วยเฮาอะเนาะ กันแดดอุ่นมากก็เอาปวดตัวยกพวกเขาไปกินกลางแดดอุ่นมันก็มีน้ำก่อนอะเนาะ ใช่ ใช่ค่ะ โอ้ ละครมีแล้วอะ บอก แล้วก็ หมาแมวรักหมีควายน้องอะ เออ นึกไว้ด้วยกันเนาะ เออ ครับ แต่กะย้อนยุคนะ ครับ ฮะ ลุง เออ ปีใหม่ขอลุงอยู่ดีมีสุข โอ้ มั่นคงยืนเด้อ โอ้ เจริญรุ่งเรือง ขอบคุณเด้อ แต่โตโตได้ปอนกับปอบุญมีแล้ว ขอบคุณปอบุญมีหลายๆ เด้อ แล้วก็ ครับ ขอปอบุญมีสาธุเด้อ เอาไหว้สา เอาไหว้สา ตุ๊ลุง ไหว้สา ขอปอบุญมีอยู่ดีมีสุขโตย สุขภาพสมบูรณ์แข็งแรง แข็งแรงเด้อ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สมผัสอะ ใช่ ต้นเปา โอ้ แม่อาลีสมาเด้อ ใช่ เสียงเหมือนกันเนาะ แม่อาลี ต้นเปา จ้ะ หนาวก็ว่า บ่หนาวเหรอ วันนี้มันหนาวเนาะ เออ แต่ว่า พอดี หนาวเนาะ เออ ว่าหนาวเนอะ ว่าเฮ็ดมาเนอะ เจ้า ต้นเปานี่สันกำแพงกะแม่เนาะ เจ้า อัน สันกำแพง เออ แต่กะ ตุ๊ลุงเคยไปโฮงหล่อหากะไปตังปูคาปู้นน่ะเนาะ อ๋อ แล้วก็ผ่านบ้านน่ะก็ไปอะ อะกะ เออ เจ้า เออ เออ ไป ถ้าตุ๊ลุงเข้าจังใดมาเถอะ มันมีสองตางอะ ได้ตุ๊ลุงก็บ่จ่างบอกอะ เออ มันเข้าถึงสองตาง มันเข้าตางอันเอื้ออาทรก็ได้นะ ไปปูคานะ ไปปู้นน่ะ แม่นอะ เออ แล้วอย่าเข้าตางอันเท่ก็ได้ ตางบ้านเท่ก็ได้ บ้านเดียว เออ เปิ้นว่าอยู่ย่านนั้นกะนี่เนาะ เจ้า ต้นเปาอะ เจ้า ก่อนจะถึงโฮงพระ เออ เออ ไปกำกับตะแวนี่ เออ ฟังอยู่ตลอดนะตุ๊ลุงเนอะ โอ้ ขอบคุณแม่อาลีนักๆ เด้อ ต้นเปา เจ้า เจ้า เออ เจ้า เจ้า ดีแล้ว มื้อๆ ไหนเปิ้นหยอดมาก็ดีใจละเนาะ อ้าว เบอร์โทรของแม่สายพินเด้อ ก็เดี๋ยวจดไว้ เดี๋ยวจะบอกกำนะ เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัย เจ้า ต่อพี่อาลีเลย ต่อพี่อาลีต้นเปา นี่เสียไปละ ดอนตันแม่ริม เหมือนนั่น แม่สมพัสเหรอ เหมือน เสียงเหมือนกันนะเนาะ ก็เหมือนเจ้า ตุ๊ลุงฟังไอ้หยังก็ เสียงเปิ้นใต้ๆ อะ ของพี่อาลีนี่จะมีน้ำเสียงเป็นแบบหนึ่ง แม่สมพัสนี่เป็นแบบหนึ่ง ถ้าได้แยกเสียงได้นี่นะ เอาฟัง อย่างน้อยนี่จะเป็นแยกเสียงห่างๆ เนาะ น้องจะฟังน้ำเสียงคนได้ คนเสียงเบา อู้เบา อู้ก้อย อย่างเงี้ย แม่นอะ เออ ตะกี้น้องตีสองรอบละ เมื่อก่อนมันหลุดไป แล้วแต่เครื่องนี่มาโทร เดี๋ยวปุ๊บมันติดปั๊บเลยอะ ชัดเจนดีเนาะ ฮะ ชัดเจนดีเนาะ เจ้า ชัดจ้ะ พอน้องก็ตื่นตั้งแต่ตี 3 ไป ฟังตุ๊ลุงฟังไปฟังมาหลับไปหน่อย ตื่นมาได้ยินตุ๊ลุงมานิด หลวงพ่อมานิดโทรมาเด้อเจ้า เปิ้นโทรมาปันป้อนโอนนี่กะ จ้า ท่านอาจารย์นิพนธ์เหรอ ยังเนาะ ยังมาเตอ ยายพรมาแล้ว ยายพร ยายพรมาละ ได้ยินละ ค่ะ ขอบคุณเน้อ โยมพิสมัย ดอนตัน แม่ริมเนาะ เจ้า ยังได้ส่งมาให้ได้นะเจ้า วันที่ 7 นะเจ้า กันพระครูมาฮับก็ไปนะกะ พระครูซ้ำแต่เอาไปปล่อยนี่ มันแต้นเนี้ยแต่ร้อยแพตุลุงแล้วเนี่ย เอ๊ะ จะฝากไปปิ๊กเนี่ย เอี้ย อาตมาก็จะได้ไปบรรยายธรรมให้ลูกเณรพวกน่ะ เปิ้นเขากำเวียงป่าเป้าไว้เนาะ มันแต้นเนี้ยตุลุงแต่ได้ร้อยแพแล้ว อ๋อ ใช่ เป็นของฝากเนาะตุลุง ตอนมาเนี่ย มากับเปิ้นได้ เปิ้นก็อ้วนนะเหรอ มากับเปิ้นได้แล้วก็ตอน มีกะ พี่น้ำคำมูลมีหันละ เดือดร้อนเนาะ สาธุ ก็อาจารย์เปิ้นยังบอกว่าเลย อาจารย์บอกว่าเพื่อนพี่ดังคำไปฮับลุงมาเลยอ่ะ ก็พอดีอัน พอดีอันพระครูเปิ้นมาเนาะ ใช่ กันพระครูสุเมธเปิ้นไป ก็ปิ๊กแต่เปิ้นฮะกะ เจ้า เจ้า เจริญปอนเน้อ จ้า อ๋อ สาธุ จะไปกินข้าวกับกล้วยทอดพวกอะ เอิ้มหยังก่อ ลาบปลาอีก เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ มาแล้ว พุทธวันนี้ยังนานมาฮะ ป้อน้อยเฮานี่ โอ้ ติดรถ ติดรถสามครับ นั่นน่ะ แล้วก็ เขาลุง ดีกะ ดีกะ ปอนน้อย บายบายปีหนู สวัสดีปีหนูเนอะ ขอตุ๊ลุงอยู่กับรายการนี้ไปเมินๆ อายุยืนหมื่นๆ ปีนะตุ๊ลุงเนอะ โอ้ สาธุ สาธุ โอ้ ตลอดถึงแฟนรายการสเปเหระ ปกิณกะใกล้แจ้ง ก็ขออยู่ดีมีสุขกันทุกคน แม่น ๆ อย่าทุกข์อย่าจน อย่าไข้อย่าเจ็บ ขอมีโชคมีลาภตลอดปี 2564 นี่คู่ๆ คู่คนเนอะ แน่นอกแน่นใจแต๊ๆ ปอนป้อน้อยเฮานี่นะ เป็นกำลังใจให้ตุ๊ลุงอยู่ตลอดปีเนอะ สาธุ ปีหน้าปีในปีจะไข้ออกดอกก็ติดต่อ จะเป็นกำลังใจให้ตุ๊ลุงไปตลอดอะ โอ้ย ดีใจ โอ้ ป้อน้อยก็เปิ้นปันปอนให้แล้วเรียบร้อย ขอบคุณป้อน้อยนักๆ เด้อ ครับ ครับ โอ้ ครับ สาธุ ป้อน้อยบุญปันเด้อ อันนี้นะ มโนคร จากเสาหินฝางบ่เด้อ ฟังเสาหินตั้งพี่ลอม ปันปอนพอง เสาหินสีโบบานอ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พิมพ์อะ ใช่เจ้า แม่แดง น้อยประคงเจ้า แม่แดงเนาะ แม่แดงรัตนา แม่แดงรัตนา เจ้า ดอยประคง ฟังแล้วแม่ ฟัง ดงประคง เตื้อนะ ฟังแต่เจ้าละ ดอกตะล่อม เปิ้นฟังก็ดีใจแล้วนะ เนาะ เจ้า โอ้ ไหว้สาเจ้า ขอบคุณ ได้โทรมาหา ขอบคุณ ก็ดีใจแล้วเนาะเจ้า สาธุ เป็นบุญแล้วถ้าติดนี่นะเจ้า เจ้า ไหว้สาเจ้า ค่อยไปปะกันที่บ้านโยมพิสมัยเนอะ นะ แม่แดงดอกตะล่อม เปิ้นก็จะไปแม่ก้าดู นี่นะ ขายข้าวสารข้าวสุก กราบไหว้สาเจ้า โยม แม่อยู่ไหนน่ะ วังเปา โอ้ แม่เหลียว แม่เหลียว เจ้า แม่เหลียวมาแล้วเนาะ เจ้า แม่เหลียว ฟังตั้งแต่เจ้าแล้วเจ้าตุ๊ลุง โอ้ ดีกัน ป้อน้อยฮะ ปันปอนดีเด้อ โอ้ ป้อน้อยบุญปันก็สุดยอดกะ เปิ้นเป็นป้อน้อยเก่าย่ะ เจ้า ป้อน้อย แม่เหลียวโขงเปา หมู่ 11 เนาะ เจ้า ฟังตลอดเด้อตุ๊ลุง ชัดเจนมีเจ้า บอกแม่นวลฟังด้วยกะ เออ แม่นวลน่ะ เจ้า แม่นวลน่ะเหมือนแม่ อีแม่ เหมือนอีแม่ หูเป็นบ่ดีเจ้า เป็นหูเป็นบ่ดีตุ๊ลุง เป็นระบบเสียง ระบบเสียง ที่เราให้ก็บ่ได้ เป็นแหมตึงบ้าน อ๋อ อันนั้นหมอ เจ้า เป็นแหมแบบตุ๊ลุงตึงบ้าน ไม่ได้อยู่ เป็นบ่ดี เป็นคนเดียว ไปอยู่คนเดียว นั่นก็ดูได้กับไปอยู่คนเดียวอ่ะ เจ้า ขะเบ็ดหน้าเหมือนแม่หลวงต่อม เหมือนแม่พี่ไตแม่แต่กะ เหมือน เจ้า เป็นเปยว่าแล้วเป็นอันแม่เปิด แล้วแม่ก็บอกเป็นดึงบ้าน ก็จะว่าเฮา พอดี คนที่เปิ้นหูเปิ้นบ่ค่อยดีนี่ เฮามกห้าเปิ้นยังสาบอยู่แล้วเนาะ มันก็ยังสาบ มันเกี่ยวกับนี่ละ มันเกี่ยวกับหูนั่นนะ เวลาเปิดเป็นเซาะหาวิทยุเพี้ยนน่ะ มันบอกโอก แม่มันก็แจ้ง ดัง เปิดจะดังแต่เปิ้นบ่ได้ยินเนาะ เจ้า แม่เมษาเจ้า ขอบคุณเนอะ เจ้าข้าวเนาะ อันนี้แม่เหลียว โชคดีปีใหม่เจ้า โชคดีปีใหม่เหมือนกันเนอะ แม่เหลียว แม่เหลียว เปิ้นอยู่โขงเป๊าปู้นนะ แม่เหลียว แล้วน้องตายเขา แม่คลี่เด้อ แม่บัวคลี่ตวย เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ คุณ เขาเรียกอะไร โยมพิสมัย มาแล้วเนาะ พ่อมันนี่มาแล้วเนาะ ครับ ก็ขอให้ท่านตุ๊ลุงยอง ครูบายอง เอารัก ครับ แล้วก็ญาติโยมทุกๆคน หลวงพ่อมณิษฐ์ด้วย โยมไม่ว่าโยมพร เอ่ยชื่อมาหมดแล้วครับ ขอให้มีความสุขปีใหม่เยอะๆ มากๆ ขึ้นครับ ขอให้เอาให้รอดคืนนี้ พรุ่งนี้ปีใหม่ค่อยว่ากันใหม่นะครับ กราบนมัสการครับผม สาธุ ขอบคุณอาจารย์มากๆ เลยครับ อาจารย์นิพนธ์คนโคราชเปิ้นมา พูดแล้ว โอ้ย ปอนดีๆ เหรอ เจริญปอน ยังไม่สักเจ้าตุ๊ลุง โอ้ แม่สายทองเนาะ สวัสดีปีใหม่นะตุ๊ลุง ขอบคุณเนอะ สวัสดีปีใหม่ Happy New Year รวยบารมีนะเจ้า ตลอดปีตลอดไป เมาเหล้าเสียรัก เมารักเสียใจ เมาปื้มลืมตาย เมากายลืมแก่ เมาเมียลืมแม่ เมายศหมดเมธา เมาตัณหาหมดความละอายนะเจ้า เต็กอะ ติดยากตุ๊ลุง โอ้ ติดหลุด ติดหลุด ฟังอยู่เนอะ สาธุ อันนั้น ขอบคุณ พระครูสถิตก็บ่ติดนะ ตลอดเลย โอ้ นั่นก็คือแล้วฟังปุดตู้ไข่เปิ้นตอมสักชั่วโมง เพราะว่านอนบ่หลับ เจ้า แต่ว่าโควิดมาได้ จะได้ปะตุ๊ลุงเนี่ยเนาะ ปะกันกับห้วยแทง ห้วยแทงว่าอัน ห้วยห้า ห้วยห้าเนอะ มันพุกอะ ห้วยห้ากะเจ้า มันพุกจะไปห้วยห้า ไปปั่นพระเจ้าตันใจ วันที่ 1 เนี่ย เจ้า ที่ 1 แล้วก็จะปิ๊กมาแวะตานที่วัดดุงโลงด้วย ดุงโลงเหมือนกันเนอะ มันพุกนะ เปิ้นเฉพาะภายในเปิ้นเนอะ เปิ้นจะส่งน้ำธาตุดุงโลง หนองโยง แถมสองวัด เจ้า แต่กะ อนุโมทนาสาธุลุงเนอะ ขอบคุณแม่สายทองเนอะ เจ้า สาธุ เจ้า แม่สายทอง ธัญญาแก้ว อันนี้เปิ้นเก่งก้อนเก่งเขาหำเนอะ ฮ้องเพลงก็จัดโมนน่ะ โยมพรนำคุณหนึ่งนะ ปุตโตฮ้องเพลงแม่แผ่เมตตา โยมพรป่าเสา เจริญปอน ไหว้สาธุลุง นี่แม่พิมพ์อะกะ เจ้า แม่นแล้วเจ้า อันนี้แน่นอนอ่ะ เจ้าโตเปิ้นแตะ แม่พิมพ์ ป่าแดดในเมือง ฟังเจ้าแล้วบ่ แม่พิมพ์ ฟังเจ้าแล้ว ต้องฟังเพลงมาแล้วเจ้า โอ้ เพลงโมนนะบ่ดอก เพลงโมน เพลงม่วนดี เจ้า เพลงเก่านี่โมน ผู้ก็เปิดแท้มากอะ เจ้า ชัดเจนดีเนอะ ขอบคุณแม่พิมพ์หลายๆ เนอะ เจ้า แม่พิมพ์ ไหว้สาเจ้า แม่พิมพ์นี่ปิ้นปีแม่โนนเนาะ แม่โนนเขานะ ตังป่าแดดในเมืองบุญน่ะ ตำบลป่าแดด ตำบลคูบานในวัง เจริญปอน เกมปากกาว่าเนี่ย ก็ได้บอกเบอร์โทรแม่สายพินนำกำนะ จอมหยุดไผก็ดี โทรไปหาเปิ้นได้ เปิ้นอยู่ปุ้นตรงสันดอนใจ เจริญปอน ติดแล้วเนอะ โหล โหล ติดแล้ว ติดแล้ว นมัสการเจ้า เจริญปอนโยม อยู่ตรง เจ้า แม่เดือนสายเจ้า แม่เดือนสายได้ ที่โทรมาหาตุ๊ลุงเจ้านะเจ้า อ๋อ แม่เดือน ฟังตุ๊ลุงอยู่เนอะ แม่เดือนสาย แม่เดือนสายอยู่บ้านไหน อยู่สันกำแพงเจ้า แต่เนาะ สันกำแพงอะเนาะ สอ เจ้า ก พ อยู่บ้านเดียว ฟังตุ๊ลุงแล้วเป็นกัน ฟังตุ๊ลุงแล้วเป็นกันเองดีเจ้า แต่กะ ฟังแล้วสบายใจเจ้า โอ้ ดีแล้วกะ โอ้ ดีละ ฟังตุ๊ลุงตึงวันตึงเจ้า ตึงเย็นเจ้า แลงเพิ่นก็มาอยู่เนอะ แลงเพิ่น เจ้า เจ้า พุก เจ้า พุกพระอาจารย์เอาหลักเพิ่นจะมาอวยพรปีใหม่แลง เจ้า อยู่บ้านเดียวกับลุงทอนนะกะ เจ้า ลุงทอนนะ ลุงทอน อันนั้นหยังก็บ้านซิว หยังก็หนองซิวอะ ลุงทอน บ้านดอยซิวเจ้า ดอยซิว สุมาเด้อ แล้วยายพรอยู่ร่องวัวแดง แล้วยายพรอยู่ร่องวัวแดง เจ้า แม่เดือนสายอยู่บ้านป่าตึงเจ้า ป่าตึง แต่กะป่าตึง ป่าตึง ป่าตึงกลางตง ป่าตึงกลางตงนี่เนาะ เจ้า ขอบคุณหลายๆ เนอะ ฮะ เจ้า ฟังตุ๊ลุงตึงวันนะเจ้า ดีละ ผู้ก็มาอยู่เนาะ ขอบคุณเนอะ เจ้า นมัสการ สา เจ้า เอาเบอร์โทรของแม่สายพินเตรียมหรือยัง 083 926 2100 โปรดฟังอีกครั้ง 083 926 2100 ของแม่สายพิณ กัลยา จากทุ่งซ่านดอนชัย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดแม่ ฟังตังเจ้าอ่ะ แม่บุญพินนะ บ้านแม่ตาในเจ้า โอ้ แม่ตาเนาะ แม่ตา แม่ตาใน แม่ตา แม่ตามันคือลำโทรมาหาพระครูเขาได้ ไหว้พระเว้ยเจ้า ฟังเจ้าแล้วเนาะ กำลังใจเนอะตุ๊ลุง โอ้ ยินดีกะ ขอบคุณหลายๆ เนาะ สาธุ เอาแถมสายหนึ่งสุดท้าย อ่ะ ปึ๊ดฟังแถม เจริญปอน เอาใหม่ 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 หลุดไปละ เอาแถมสายสุดท้าย เอาสายที่ 21 นะ มีก่อ บอกกำๆ เด้อ อันสายของแม่สายพิณนะ เบอร์ของแม่สายพิณโทรไปหาเปิ้นเด้อ เปิ้นพิณจังซอนะ 083 926 2100 ปลายมันลอย เจริญพร สายสุดท้าย ลูกหลานครูฮอมตังใด เจริญปอน เจ้า ไหว้สาเจ้า มาตังใดจ๊ะ แม่โอนนะ เจ้า โอ้ หลวงโอนมาปิดท้าย ลูกหลานครูฮอมเหรอ คือแล้วก็ ครูบาอาจารย์เพิ่นฟังก็ไม่ใช่เจ้าอะ เป็นหยังเต้นแล้วเหรอ เจ้า ได้อวยแล้วก็แล้วใจอะเนาะ หลวงโอนเนาะ แรงบึกก็โทรมาทำเด้อ เนาะ จ้ะ แล้วอู้แล้วก็แล้วใจ ฟังแล้วก็แล้วใจอะ โอ้ ตังสายเหนือนี่เปิ้นยกหื้อหลวงโอน สายใต้ก็หลวงหล้า อุ้ยหล้า เจ้า วงสายยะ แม่จันไม่ได้ แม่จันยังใส่ว่า จะโอ้ย อย่าจะว่าแล้วอู้กันแล้ว ถ้าบอกว่า ไม่ชอบสองคนซะหน่อยอีกอะ คนอื่นก็จึงมาโทร โอ้ แม่จันเปิ้นมึนๆ ได้มาหยอดเนาะ แม่จัน แม่เดือนเพ็ญเนี่ย เปิ้นอยู่เบื้องหลัง เบื้องหลังความสำเร็จ มีเจ้ายังมีหลวงโอ้นี่ เอา ได้ระบอกของกูเดียวที่เนี่ย แต่กะ โอ้ เปิ้น สาธุ อ่ะ ตุ๊ลุงขออนุญาตก่อนเนอะ ไผมันเต้ามันเต้นก็ทำบึดก็ค่อยโทรมาทำเนอะ เนาะ ขอบคุณเนอะ มี 21 สายดังต่อไปนี้เนอะ สายหนึ่งก็แม่น้อยกาดนัดเนอะ ผู้ก็บอกมาตวยว่าอันเนี่ยจะละจะกว่าน่ะ หลวงพ่อมานิดจะเอา แม่เพ็ญขาวเตี้ยนะ สายที่สอง หนองหล่อง เวียงหนองหล่องตาดจ้าง สายที่สาม หลวงพ่อมานิด ถาวโร สำนักสงฆ์หอมบุญป่าไม้แดงดอยสะเก็ด สายที่สี่ น้องเบี้ยวนะ ในเมืองเจียงใหม่ สายที่ห้า แม่ศรีทร หนองบัวชัยปราการเนอะ สายที่หกก็ยายพร ร้องวัวแดง สันกำแพงเจียงใหม่ สายที่เจ็ดก็ป้อเศรษฐ ยุบแก้ว สิริมังคลาจารย์ อำเภอดอยหล่อเฮานี่แหละ ตำบลเดียวกัน สายที่แปดก็แม่สายพิณ กัลยาเนอะ ทุ่งบอน อำใจเนอะ ทุ่งซ่าน ทุ่งซ่าน เปิ้นอยู่หมู่ 1 อ่ะ ทุ่งบอนในหมู่ 3 นะ แล้วก็สายที่เก้าก็แม่ไข่แก้ว วงคำ จากนครเจดีย์ บกก็ห้าเนอะ สายที่ 10 ก็ป้อบุญมี เมืองกลาง นี่นะ น้ำตกแม่กลางเนี่ย สายที่ 11 ก็แม่อารี ต้นเปา สันกำแพง สายที่ 12 ก็โยมพิสมัย ดอนตัน แม่ริมเนอะ นี่เปิ้นจะมีงานวันที่ 7 เนอะ ที่ 7 มกรา จะได้ห้างต้อง สายที่ 13 ก็ป้อน้อยบุญปัน มโนคร เสาหินฝางเนอะ เปิ้นมาปันปอน โอ้ย ปอนเปิ้นเน็ตแต๊ๆ ป้อน้อยนะ บึดก็ปันแถมเนอะ ผู้ก็ปันแถม มันเทศกาลปีใหม่นี่ปันติ๊กๆ ก็จะได้เสียงตังค์ดู ปันติ๊กๆ อ่ะ ปันโจกอวยใจให้ลูกให้หลาน สายที่ 14 ก็แม่แดงรัตนา ดอกตาล่อมเนอะ แม่กะ สายที่ 15 ก็แม่เหลียวเนอะ โขงเปา หมู่ 11 นะ จอมตองนี่นะ สายที่ 16 ก็อาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ด ไหว้สาเนอะ สายที่ 17 ก็แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญ สายที่ 18 ก็แม่พิมพ์ป่าแดดในเมือง สายที่ 19 ก็แม่เดือนสายนะฮะ สันกำแพงป่าตึงกลางตุงเนอะ โอ้ อันนี้ก็เปิ้นโทรมา สายที่ 20 แม่ตา แม่ตาในเนอะ สายที่ 21 สุดท้าย แม่อวน กิติลังกา จากดอยหล่อเฮา ขอบคุณกู้เสงกู้สายเนอะ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนาะ เพราะว่าวันนี้ก็จบเวลาตุ๊ลุงละนะ บึดแลงก็ฟังกันแหนม พุกเจ้าแถมนี่นะ ก็ฟังกันไป ศรัทธาญาติโยม ขอบคุณตังเจ้าหน้าที่สถานีวิทยุทุกช่องด้วยเนอะ